านไม่เป็นไร ตาย่างไปใส่วุ้นหันไปคนเดียว นี่ ไอ้ถ่ายคลิปบ่ ถ่ายคลิปไปแล้ว ให้พี่น้องขยับขยายออกนะครับ ขยับขยายออก ของฝากของต้อน ของพี่ของน้องจากทุ่งบัวแดง แสนสิริ ดาวรุ่งจากบ้านสำโรง มหาวิทยาลัย ทีมงานของแสนสิรินะครับ ขอบคุณทางอยู่เย็นการเกษตรนะครับ ขอบคุณทางรองโอ๊คนะครับ ผู้ให้การสนับสนุนนะครับ ครับ ทุกจุดทุกหม่องเรียบร้อยปลอดภัย ขึ้นสูงๆ ลงช้าๆ ตกใกล้ๆ ได้หลายๆ ขอให้ทีมงานแสนสิริจงโชคดี สาม สอง ไป พ่อจ๋าแม่จ๋า จังหวัดใต้เป็นเดียว เดี๋ยวมันจะเดียวเนาะ ควันดำปื้อๆ เด้อจอยเด้อ ไม่ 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 ที่ดำครับแต่ซ้าย เอาเราดันนะครับ ตัวใหญ่ ปลายหางหัก ตัวใหญ่มากเลย บ่อยู่เด้อจอย บ่อยู่เด้อจอย เด้อจอย มารอ ปลายหางขาดออก กลับมาโยก หมุนได้ในองศาที่ ควันนะครับ สูงนะ เบิ่งกันไป เบิ่งกันไป ปลายหางขาด อาการดีขึ้นครับ ตัวใหญ่นะสมาชิก เห็นหน่อย ตัวใหญ่ ตัวใหญ่ ด้านใต้ยิงควันนี่เป็นลูกตรงนี้ครับ ทิศทางบริเวณนั้นเด้อ ตอนนี้ยังไม่ปลอดภัย 100 ครับ 5 คะแนนผ่านไป โอ้ย มันโตใหญ่จะน้อยจ้อย ดากบานเบอร์เลยนะ มันโตบ่น้อย มันก็เลยใหญ่ สองส่วนด้วยกันเด้อ พวกเอ้ยนะ ป้ามีสองส่วนนะครับ เพราะว่ามีปลายหางนำนะครับ เลยนำปลายหางเลย สิบ่ปลอดภัยนะ แสนสิรินะครับ บนฟ้า ลงตุ้มร่วมกันหน่อยเด้อ กำลังได้ 140 อะ โอ้ย ถ้าเป็นมันผ่าไปที่แรกก็สิได้ลุ้นตัวนี้อยู่ ช่วงแรกมันแล่นเลยจอย แสนสิรินะครับ หางขาด หางขาด ปลายหางขาดนะครับ มันก็ต่ำแล้ว นาฬิกาเหียมือผู้ใดเห็น เอามาขึ้นให้เด้อ นาฬิกาตัดเวลาครับพี่โอ๊ต ของไผล่ะทิศ ของผู้ใดก็บ่ต้องถามดอก หลายคน 180 บาท ตรงๆ นะพี่น้อง ตรงๆ นะ ยังไม่ปลอดภัยนะครับ คุณท่านดูด้วย สำนักสงฆ์นะ ดูด้วย สำนักสงฆ์นะ โอ้ย ข ของดีเพิ่นหลาย บ่ต้องห่วงดอก เพิ่นได้ที่ บั้งนี่เห็นตั้งแต่แรกเลยนะครับ ขึ้นไปตัวใหญ่มากเลย เป็นรอง เป็นรอง กำลังได้ 200 ครับ 10 คะแนน เมื่อกี้นี่แบตเบิดนะครับ ดับไปเลยนะครับ แบตมันเสื่อมแล้ว นี่ละมันเปลี่ยนไปบ้านไปตามน้ำสูงเนาะบัด นี่แหละทางตามน้ำสูงดูนี่ละ บั้งนี่แสนสิรินะครับ บนฟ้านะครับ ไปหน่อยนึง ไปหน่อยนึง โอ้ ใกล้ๆ เลย ปลอดภัยอยู่ดอก ปลอดภัยเลย เบิ่งเด้อ แถวทางปากถนนกับทางนั้นนะครับ เบิ่งจะลงถนนนี่ได้ในลงคลองน้ำเด้อ ปลอดภัยอยู่ ปลอดภัยอยู่ บ่ปลอดภัยแต่ผู้ใดนั่นล่ะ มันเบิด หมัดเด็ด ทีเด็ดกลายเป็นทีเจ็บ เด็ดเขาสอน ไฟไหม้มือเป็นสิ่งบ่แน่นอน ทางทีมงานทำดีที่สุดแล้ว ตึม ได้ 265 ว่า 265 นะครับ แสนสิริ เอียงเลย ฮะ หางพึ่งลง ทางต้นไม้ หรือว่า หางพึ่งลงต่อกันเริ่มขึ้น ด้วยกันต่อไปครับ ด้วยกันต่อไปเลย ผู้ใดเก็บนาฬิกาได้ก็เอามาคืนเด้อท่านเด้อ มันสิมีรางวัลให้ 500 บาทนะ ผู้ใดเก็บได้ก็เอาไปเพิ่นเด้อ แสนสิรินะครับ บั้งเมื่อกี้นี่ปลายหางขาด เก็บได้ก็ถือว่าเพิ่นเอาไปจำก็แล้วกัน ขอเชิญโยมแม่ประเพณีบุญบั้งไฟ บ้านโพธิญาณนะครับ นี่อยู่ใกล้ๆ เฮานี่ล่ะ บ้านโพธิญาณ ตำบลโพธิ์ไซ อำเภอป่าติ้วนะครับ วันที่ 24 พฤษภานะครับ บั้งไฟจริงจะรวมทั้งการแข่งขันนะครับ ท้องภักดี ไทยสีทอง สมคิดมอเตอร์ นครหลวงบางอยู่ไป หลานปูตา ไรลิ้นสิงห์หนองบัว เทพศิลา สิทธิ์ภูทาน เจสันตังลุย กุ้งเจริญทรัพย์ สอไพศาล อาโรมเย็น ยูเอ็นการเกษตร บิ๊กไบค์เบิกฟ้า โล่เงิน ภูมินฤทธิ์สิงห์ฝั่งซ้าย สืบเอาเอง นี่จนได้ สืบเอาเอง ทำการบั้งไฟเก็บบั้งนะครับ ทางบ้านโพธิญาณวันที่ 24 นะครับ จะถึงเรือนฟ้า เขาทำการนะครับ ไปทางเขานี่น้ำเนาะ กระสีลอยฟ้า พระน้อยเสียงสวรรค์ ครับละ เพื่อรับงานนอน ขอ ศิลปะ ตามต้องบังคับไป เพราะนี่มีน้องไปกับพี่หลุยน้อยสองคน จันทร์เป็นจันทร์ กรรมการจุดส่งหมาไปหาค้อน เอาผู้ใดเก็บได้เอามาคืนเลยเด้อ คนให้จาน 500 จานมันเป็นพันเดียว นาฬิกาเด้อ นาฬิกาจับเวลา ใช่วะ ที่หอคาสิโอ คนอยากได้ คนอยากให้คืนนะครับ ผู้ใดเก็บได้ ซื้ออีก 850 เป็นตัวใหม่ มันสิได้ใช้ตอนนี้นะ ก็สิอยากได้ แสนสิริบ่ถึง 300 นะครับ เมื่อกี้นี้นะครับ ของสีเหลืองเป็นท่าที่ด่าง เดี๋ยวมันก็เน็ตซ่า ขวามือนะครับ ขวามือนะครับ บนฐานที่บ้านของไอรดาเบิกฟ้า ขอบคุณทางป๋าบุญคนสวย ผู้ให้การสนับสนุนนะครับ เนี่ยคนคือมา ไอรดาเบิกฟ้า ออกมาคุยกับปัจจัยกันเลยนะครับนี่ ฝ่ายนี้หน้าที่ของ สปอนเซอร์นะครับ ฐานฝ่ายนี้เป็นหน้าที่ของสปอนเซอร์ ขยับไปหน่อยนะครับ เอาปัจจัยกันไม่เยอะนะครับ มาคุยกัน ไอรดาเบิกฟ้า ทีมงานของเพชรสีทอง สอแท็กเตอร์มาในจุดนะครับ ไปต่อไอรดานะครับ สพพิมลเตรียม บส.เซ็นเตอร์ คุยกันครับ คุยกัน เสวนากัน มายืนบังกล้อง ดึงบั้งไฟไป เอาเถอะเนี่ย พี่น้องครับ ไปดึงบั้งไฟไปกันเลย น่าจะทางร้อยเอ็ดนะครับ ร้อยเอ็ดมันบ่อนนี่ ข้างๆ นี่น่าจะเป็น ส.แทรกเตอร์ แม่นบ่ ข้างๆ น่าจะเป็น ส.แทรกเตอร์หรือเปล่า ขานไก่สีแดงนั่นจะเป็นไอระดาเบิกฟ้านะครับ สีน้ำเงินจะเป็น แม่นบ่ นะครับ ไปกันพี่น้องครับ ไปกัน ไปกันครับ ไปกัน ครับ รอการตลาดนะครับ ของทีมงานไอระดาเบิกฟ้า ขานไก่ก่อนนะครับ ไอระดาเบิกฟ้าก่อน คุยกันเสวนากันครับ ทางทีมงานของเพชรสีทองเตรียมต่อไอระดานะครับ ส.พรพิบูลเตรียมต่อ ส.แทรกเตอร์ เป็นวันเกิดเรา ต้องไปแล้วก็ผ่าน มา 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 มาร่วมกัน ขอร้องพี่น้องอย่าตีลังกา อย่าตีฟันกัน เปิดแล้วก็จะตีกันเองก็ได้ดอก มันเล่นยาก เล่นยาก การสูนี่เอง มาการสูนี่เอง ครับ เอามาอีกนะ เพราะว่าออกไปแล้วก้อนหนึ่งที่เห็นกัน ออกไปแล้วมันยังเหลืออยู่ก้อนหนึ่งอยู่ เอาไว้ เอา สอแทรกเตอร์อีกบั้งหนึ่งนะครับ จูดไอระดาเบิกฟ้าก่อน 25 25 เอาแล้วเนี่ย ยังอยู่ 60,000 บาทอยู่ไหม เอาที่พ่อบ้านเฮาล่ะ พ่อสีเฮาล่ะ ซ้ำนั่นล่ะ ซ้ำนั่นล่ะ ส้มนะคะ ส้มเก็บมาเย็นๆ ไอระดาเบิกฟ้านะครับ หัวเจ้าเนี่ยไป เป็นเงินนะ ไปนี่ แพ้นี่ 100 นี่เนาะ เอาอีกบ่ กักแม่นเบิดทุกแพ้นี่ เอา เป็นเงิน บ่ได้ว่าเท่าใดเด้เนาะ เรียกว่าเป็นเงินกันเนี่ย อ่ะ ตัดสินใจครับ ตัดสินใจท่าน ตาแล้วนะครับ ไอระดาเบิกฟ้านะครับ คือคนเมื่อคืนนี่ ซ้ำกันว่าเสียอยู่ว่าฝนตก ตัดสินใจท่าน เพราะว่านะครับ เอาก่อนเดียว เอาก่อนเดียว หลัง 20 50 เออ นะ 20 50 นะครับ กับทีมงานของไอระดาเบิกฟ้า อ่ะ ทำเวลาเลยนะครับ พี่น้องแฟนพันธุ์แท้ ให้เวลาสัก 20 นาทีนะครับ ทีมงานของเพชรสีทองนะครับ ขยับไปเลยนะครับ เพชรสีทองครับ เพชรสีทองขยับกลับไป ขยับครับพี่น้อง ขยับเลย ให้ได้เบิ่งสถานการณ์การตลาดนิ่ง แจ้งได้ครับ ตลาดมันนิ่งตลอดนะครับพี่น้อง ที่ฟังตา ขึ้นสูง ลุกขึ้นฟ้า ลงไปใกล้ๆ หลาย ผลงานไอระดาเบิกฟ้า จงโชคดี สาม สอง หนึ่ง ไป โอ้ย จังหวะสุดท้ายเป็นเดียวนะครับ หางออกปักไว้มืดวาด ต้องเยียร์ต้องให้ได้นะครับ ต้องเยียร์ต้องโยก เป็นเดียว เป็นเดียว ว้าย ว้าย หางหักดีเลย หางหักเรียบร้อย หลอกมันจัดเลย ปลายหางออกมาเลย หลอกควัน วางใดขวางใดในตำแหน่งที่เห็นถนัดนะครับ ปลายหางงองอโค้งๆ ดึงโตเลย ตัวใหญ่นะครับ ดีเลย แต่ว่าปลายหางมันอยาก อันนี้ก็ตัวใหญ่คือกันกับแสนสิริบังเมื่อกี้เลย ตัวใหญ่มากเลย อยู่ใต้กลุ่มควันหน่อยเดียว ไอระดาเบิกฟ้า เพียงพอหรือไม่ จุดน้อยๆ นะครับ จุดน้อยๆ นะ เห็นบ่ เออ ไอระดาเบิกฟ้า บังแสนสิรินะครับ บ่ถึง 300 นะครับ เบิ่งระดับอย่างเดียวนะครับ ระดับอย่างเดียว หางหักแต่ก็มีความเบาครับ แต่ว่าองศา คือกันเลย คล้ายๆ กันกับบังแสนสิรินะครับ แสนสิรินะหางขาด อันนี้ยังหักอยู่ บ่ได้ขาด เป็นพนักมากๆ ตัวใหญ่และสมาชิก สำนักสงฆ์อีกแล้วบ่ ทางนี้ก็ได้ กำลังได้ 140 นะครับ ไอระดาเบิกฟ้านะครับ คันเบิ่งทางนอกนี่เสียเลยเด้นี่ ต้องเบิ่งในกล้อง โอ้ย ลำตัวเป็นจะเป็นดีเลยครับ ต้องเบิ่งผ่านโทรศัพท์ ปลายหางแกว่งมืดว่า แกว่งแฮงนะครับ ปลายหางแกว่งแฮงนะครับ เอาเบิ่งกันไปนะครับ เบิ่งกันไป ตอนนี้ได้ 180 นะครับ เกิดมันเจ็บลงกัน วัดสายตากันเลยนะครับ วัดเลย ไผสิคมของไผ 200 แล้ว วัดคม ไผสิคมของไผ นี่ นะ 220 ผ่านไป ยกโตใส่กันเลยเลย ยกโตใส่กันเลยท่าน ไอระดาเบิกฟ้านะครับ ขาดทางเสียที่เขาอีกแล้วละ รอฟังเลขสุดท้ายนะครับ เป็นบั้งไฟใต้เลข 300 นะ ใต้เลข 300 ส่วนสิออกตัวใด เบิ่งกันไป เบิ่งรอบทางเครื่องบินมากก็สิเป็นฝาสีคำคามครับ มีจริงมีครูไปเอาตามหน้าปัดไปเด้อ เออ เลขใดก็อย่าว่ากัน เติ้ง 273 273 เอากันบาด อ่ะ ด้วยครับ รอได้เติมเลยนะครับ 273 นะครับ ไอระดาเบิกฟ้า ส่วนใหญ่ได้ครับ 30 70 หมดไปแล้วจน 30 70 เออ ทีมงานของสอเตอร์นะครับ นี่ 30 70 นะครับ สอเตอร์ ขอบคุณเครื่อง 13 นะครับ ผู้ให้การสนับสนุนนะครับ เครื่อง 13 โอ้ย เปิดบั้งไฟ ผ่านบ่ผ่านหาบั้งหกบั้ง ก็เลยคือว่าขายลอตเตอรี่เลย ทุกคน หาเพิ่นก่อนบ่ เป็นที่ต้องทำเตะกันแล้วล่ะเพื่อน สอแท็กเตอร์นะครับ อ่ะ ขยับครับ ขยับ พี่น้องขยับเลย อ่ะ พี่น้องตัดสินใจนะครับ ตัดสินใจคุยกันนะครับ กับท่านที่บ้านของสอแท็กเตอร์ เครื่อง 13 นะครับ ผู้ให้การสนับสนุนนะครับ เครื่อง 13 ผู้ให้การสนับสนุน ทางด้านของ สพพิมล เตรียมขยับเข้าไปต่อสอแท็กเตอร์นะครับ เชิญครับ สอแท็กเตอร์ จากท่าเครื่องสหภาพเครื่องในเมืองอุบล หนึ่งในหนึ่งไทยอีกหนึ่งบั้ง เครื่อง 13 ผู้ให้การสนับสนุน ขึ้นสูงสูง ลงช้าๆ ตกใกล้ๆ ได้หลายๆ เพราะฉะนั้น สอแท็กเตอร์ จงจบครับ สองน้ำไป องศา บ่ไหว บ่ไหว ล่มนะครับ เอาใจไปอ่ะ ออกตัวล่มเด้อ ไป ถอดไว้ พ่อจ๋าแม่จ๋า ทางพลายดำ จ้องไว้นำนะครับ เพราะว่าจุดตกคงจะเป็นฝั่งนั้นนะครับ โย ดีดี อ่ะ ติดแล้วละ หาหัวแย้ม แย้มหน่อยก็ละผม เออ จังซั่นนะแม่เว้ย เบรกได้ฝังได้ ลุ้นระดับลุ้นองศาครับ องศาต่ำตับต่ำปอด อ่ะ จุดตกจะเป็นฝั่งพลายดำนะครับ เบื้องต้นนะครับ ถ้ามันต่ำลงมาขยับหาช่องได้ ฝั่งนี้ก็จะรับช่วงนะครับ หางดี องศาคือตัวแปร เบาได้ก็ต้องเบิ่งระดับนะครับ เบิ่งกันไปเรื่อยๆ 100 ผ่านไป เหน็บดีเบาดี องศาเพียงพอหรือไม่ ติดตามต่อไป ฝ่าพื้นเดียวตลอด มันก็วนเข้าหาบั้งสูงคือเก่านะ ไทดำ เพราะว่าข่อยอยู่ใกล้ต้นไม้ ก็ต้องหาป้องดอก บ่เอาป้องที่โลด เพราะว่ามันบ่ค่อยขึ้นมาปานใดบั้ง ความเบามีนะครับ เบิ่งกันไปเรื่อยๆ นะครับ เวลาในตอนนี้ 150 ผ่านไป ยังบ่สรุปเด้อท่านเด้อ เบิ่งกันไปครับ มีความเบา รุ่นระดับ ครับ ตบตับปบปอดละ ระดับนี้ องศาตับตับตบปอด มีกล้องส่องไปนำกันนะครับ พี่น้องแฟนพันธุ์แท้นะครับ มีกล้องส่องไปนำกันเด้อ มีกล้องกับส่องนำกัน ออกมาย่างมาเบิ่งนำกัน เบิ่งไปนำกันนะครับ จั่งสิบ่มีข้อครหา องศาบ่งาม คือได้หลายแท้ คือได้หลายแท้ จั่งสิบ่ได้ว่าให้กันนั่น โยกเบาๆ ลงเบาๆ เวลาในตอนนี้ขยับมาที่ 200 ผ่านไป ได้ลุ้นได้เฮนะครับ ได้ลุ้นได้เฮ เบิ่งกัน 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 จ้องไป จ้องให้เห็น ตากล้องมันเป็นไงเนี่ย เบิ่งเด้อ พี่น้องจะว่าบ่เบิ่งนะครับ เบิ่งนำกันให้มันเห็นนะครับ เบิ่งให้มันเห็น ลุ้นกัน ลุ้นกัน โยกโลกมันเป็นป่าพื้นเดียวนะครับ บ่มีจุดที่บอกนะครับ เดี๋ยวมากระทบจุดเด่นๆ พี่น้องที่ได้เห็นนะครับ ตอนนี้มันเป็นพื้นเดียวไปเลยนะครับ เดี๋ยวมามีจุดกระทบหม่องใดหม่องหนึ่งนะครับ พี่น้องที่ได้เห็นนะครับ ตำแหน่งหางอยู่เหนือก้อนดำขึ้นไปทางด้านซ้ายหลายเติบนะครับ เหนือก้อนดำขึ้นไปทางด้านซ้ายหลายเติบ 260 ผ่านไป ให้ความสนใจมากๆ ให้ความสนใจมากๆ จุดที่กะสิอยู่ใกล้ต้นไม้แน่นิดนึงนะครับ จุดที่กาวจุดตกคือจุดทางไม้ดำนะครับ หมุนตีเป็นพวกเสียตาเปล่าได้แล้วนะครับ 280 ผ่านไป ได้ลุ้นได้เฮ ได้ลุ้นได้เฮ เบิ่งกัน เบิ่งกัน มาพี่น้องเบิ่งเส้นดำไงนะ เบิ่งก้อนดำๆ ตรงมุมนั่น หางมันจะไปทางด้านซ้ายนะครับ เวลาในตอนนี้ 300 ผ่านไป เบิ่งเด้อ มันสิมีเส้นน้ำเงินหัวบักวาดเด้อนั่น ครับผม เบิ่งกันไป เลข 30 สบายมาก เลข 40 เบิ่งไป เบิ่งกันไป เบิ่งกันไป ไปซ้ำนี้นะครับ 20 ผ่านไป เบิ่งนับเป็นคืนนะครับ นับเป็นคืน ครับผม ก่อนจะมาหาคืนที่สอง แม่นว่าทางนี้สิบังเลข 40 กับบ่บังนะครับ ทางนี้นะครับ ส่วนเลขอื่นๆ เบิ่งกันไปนะครับ ตอนนี้ 40 ผ่านไป ดำสามเส้นเด้อพี่น้องเด้อ ผ่านเส้นแรก จุดตกฟังไฟดำนะครับ ปล่อยมาเส้นที่สาม ได้แล้ว หยุด 350 คะแนน 350 คะแนนนะครับ ฟอร์ดแทรกเตอร์ องศาต่ำตับต่ำปอด ให้แนนมันมีบุญเงินเห็นน้ำ บ่าวพนมไพร ถือว่าเยี่ยมยอดนะครับ สำหรับทีมงาน ทางด้านขวามือนะครับ เป็นหน้าที่ของทีมงานเอ็มสีทองนะครับ ถามซ้ายมือ หน้าที่ของทีมงาน ส.พรพิมลนะครับ ขยับเลยนะ มาคุยกับเพชรสีทองไว้ ตั้งใจมาหลาย มาคุยกับเพิ่นนะ เวลาตั้งใจหน่อยก็มาคุยให้แม่นี่ มาคุยกับเพิ่นแล้วนี่ เพชรสีทอง สีทอง เรามาคุยกันครับ เรามาคุยกัน ต่อแทรกเตอร์เมื่อกี้ได้ 350 นะครับ ครับ 350 ครับ เอาไปไทย เพชรสีทอง ฮะ เพชรสีทอง เพชรสีทอง ชอบบักขามหวาน บ่ได้จุดนะครับ มาคุยกับกันใจกลางไว้ครับ มาคุยกับกันใจกลาง แต่ว่าเสื้อนี่บ่แน่ใจ เสื้อนี่คนหลายแฮง โอเค มาเที่ยวได้ มาเที่ยว รู้สึกว่าเมฆมันสิดำขึ้น ต่ำขึ้นได้ฟัง รู้สึกว่าทางเป็นแหล่ๆ นะครับ อยู่ป่าติ้วนะครับ เทศบาลป่าติ้วนะครับ บั้งไฟประมาณ 27 บั้งนะครับ จาวนะครับ จาว จาว แม่นบ่ เที่ยง 40 บ่ จาวหรือได้ ส.พรพิมลบ่ได้จุดนะครับ ใกล้ๆ แล้วนะครับ เหมือนต่อ ส.แทรกเตอร์บ่ ส.พรพิมล บ่ทันได้จุดนะครับ เขามาพร้อมกันเลย แสดงว่าแล้วก็มีพร้อมกันเลย ส.แทรกเตอร์นี่ก็บ่แม่นซื้อบ่เองบ่ เป็นจักบั้งละ 10 กว่าบั้ง 10 กว่าบั้ง อยู่ 10 กว่าบั้งมั้ง ฝากกดติดตาม กดไลค์ กดแชร์ด้วยนะครับ มันบ่มีแอดเทวดานะครับ เออ แอดเทวดาเขาก็เปลี่ยนชื่อ จาก หาซื้อบ่เอง มาจากอยู่หม่องอื่นพุ้นมั้ง เออ บ่มา บ่เห็น บ่เห็นแอดเสือ บ่มีแอดเสือ เครื่อง 30 เครื่อง 30 เชิญ ขอบคุณทางเสมรักลุย ขอบคุณทางต่อที่นี่นะครับ ผู้ให้การสนับสนุนนะครับ เพชรสีทองนะครับ เสมรักลุย ต่อที่นี่นะครับ ผู้ให้การสนับสนุนกับทีมงานของเพชรสีทองนะครับ ขยับครับพี่น้อง ขยับเลย เพชรสีทองนะครับ บั้งนี้ ให้อีกหลายบั้ง เห็นใจขึ้นหน่อยทายนะ จับไป แสนสิริจุดแล้วนะครับ แสนสิริจุดแล้ว เพชรสีทองนะครับ เสมรักลุย ร่วมกับต่อที่นี่นะครับ ผู้ให้การสนับสนุนครับ ขึ้นสูงๆ ลงช้าๆ ตกใกล้ๆ ได้หลายๆ เพชรสีทองเป็นผู้สร้างสรรค์ผลงาน จงโชคดี สาม สอง หนึ่ง ไป นุ่มนิ่มนุ่มนวลดีเหลือเกิน โอ้ย ไปเพื่อเป็นห่วงยางนะเนาะ ไปนิ่มๆ มึงอย่าไหลเด้อทีเด้อ หนักบาด มึงอย่าไหลเด้อทีเด้อ อย่าไหลเด้อ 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 ไปว่าจะเป็นห่วงยางเองเลย เสียงนิ่มๆ ไหล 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 เบิดมาแล้ว เบิดมาแล้ว เอามันติดหางนะ ติดหางไหลเลยนะ แต่ว่าอยู่ข้างนอกนิ่มเหลือเกินนะ เสียงนิ่มๆ แบบนี้ไม่ไหว 77 คะแนน ถือไปเนาะมัน 77 คะแนน แนวว่า เดี๋ยวคนนี้หมานมา มาจะเป็นไหลเลยบัดนี้ เออ เดี๋ยว พี่น้องบ่ต้องสงสัยเด้อ เรื่องการฟังทั้งนั้น บ่แม่นควันบั้งไฟขึ้น ควันบั้งไฟลง สอแทรกเตอร์ได้ 350 นะครับ จำดิน เมื่อกี้นี่จำดินนะครับ การเป็นเรื่องของ สอสวัสดิ์ต่างๆ นะครับ ขยับเข้าไปเลยนะครับ ตามขวามือ ซ้ายมือเป็นหน้าที่ของ สอพรพิมลนะครับ สอพรพิมลนะครับ บั้งต่อไป สะดุดไหมครับ เดินเฮียลงเรื่อยๆ เขาเบิ่งของลูกคุณย่าก็ได้นะครับ เนียนบ่ แล้วก็มี สอพรพิมลบนสุด อีหนุ่ยเอ้ย อีหนุ่ย แม่นๆ มาถามในตรงไหน บางทีมันเฮ็ดชอบเวลาตาปึ๊บ ได้สามตัว ไหลหอดคืนก๊อก หลายบอส อีหนุ่ยหน่อย ฮะ พี่น้องจ๋า ก็บั้งไฟขึ้น บั้งไฟกำลังสิเข้าฐาน นั่งลงก็ได้ดอก ถอนเชิญนั่งก็ได้ดอก อย่าไปยืนหลายบัด เออ นั่งลงก็ได้ เห็นบ่ ไปพาดถอนเชิญนั่งอยู่นี่ ช่อมะขามหวานบ่ได้จดนะครับ บ่ได้นั่งดอก แต่ก็ได้มานั่งตากแดดที่เก่าแล้วอยู่นี่ สอพรพิมลขยับเข้ามา สอสวัสดิ์กลางขยับเข้ามา ตะมูลสอหรอครับ มันต้องไปอยู่ทางข้างครับ เห็นบ่ดี กินหยังบ่ กิน ปลาจีบ่ เดี๋ยวเล่นไป นี่มีอยู่ตัวหนึ่ง เออ ไปอยู่ครับ ได้อยู่ครับ เอาหยัง เอาข้าวจี่แล้ว จี่บ่ ตอนนี้บั้งไฟบ่ได้เข้าฐานนะครับ แต่ว่าพี่เลี้ยงมาทั้งสองฐานแล้วนะครับ เมฆต่ำคักทางอำนาจเจริญบ่ ทางอำนาจเจริญ น่าจะเป็นทางอำนาจเจริญนะครับ ทางอำนาจเจริญมั้งนะครับ เมฆดำ ทางพุ้นกะดำต่ำๆ นะครับ เทพสมพร บ่แน่ใจว่ามีบ่นะครับ แต่ว่าบ่ได้จุดนะครับ แดดออกแล้วเป็นข้างหลัง โอ้ ผ่านหน่อยนะครับ ไฟผ่านหน่อยนะครับ มีแต่ลำดาบ ลำดาบเป็นส่วนหลายเนาะ พี่น้องเด้อ ตั้งแต่พร้อม พี่น้องพร้อม ตามพ่อรำลุงดิน โอ้ย แปลกครับ รำลุงดิน สาขา 2 สาขา 1 อยู่เขมร สาขา 2 อยู่ในไทยนี่ ไปอุดหนุนกันเด้อพี่น้องเด้อ เอิ้นเอาพวกเอา รำลุงดิน ตั๊กแตนทอด พี่นุ่นทอด ฝนตกแฮงคือบ่เอาอึ่งมาปิ้งขายนำ เบิ่งแยงไปกันเด้อพี่น้องเด้อ มันไฟสีกระดาน จุดไปแล้วเท่าไหร่วะ เดี๋ยวนี้ก่อน นี่นะครับ ฮอด ส.พรพิมลนะครับ คิวนี่ สิไล่มาเกือบตามคิวนะครับ ฮอดประมาณคิว 12 นะครับ คิว 10 คิว 12 นะครับ ประมาณนี้นะครับ ไฟลำดาบเป็นส่วนหลายนะครับ มื้อนี้ลำดาบเป็นส่วนหลาย ส.พรพิมลเข้าฐานแล้วนะครับ บั้งเท่าไหร่วะ มื้ออื่นน่าจะไปบ้านธาตุนะครับ ไปเบิ่งบั้งไฟล้านนะครับ บ้านธาตุอาจสามารถนะครับ บั้งไฟบ้านธาตุ บ้านธาตุอยู่วัดเนาะ เนี่ย บ้านโพนเมือง บ้านธาตุจูดอยู่วัดนะครับ มีบั้งไฟล้านนะครับ บ่แน่ใจว่าค่ายใด แต่ว่าคำยุ่นบ่หรือ บ่แน่ใจนะครับ แต่ว่าไปมื้ออื่นบ้านธาตุมีบั้งไฟล้านนะครับ บั้งหนึ่งนี่ละ มาช่วยนับปัจจัยกัน สพ.พิมลเลยนะครับ มาช่วยกัน ปัจจัยบ่หลายมื้อนี้ มาช่วย เอาเข้ามาคุยครับ เข้ามาคุย มาคุยกันครับเนี่ย เจเบนเข้ามาคุย เดินเข้ามา ผู้บริหารที่เขาว่า คุยกันครับ คุยกัน บ้านธาตุอาจสามารถนะครับ ใกล้ๆ บ้านซีหลนนะครับ ฮอดสะพานบ้านซีหลนแล้วเลี้ยว มันมาจากอาจสามารถน่ะเลี้ยวซ้ายนะครับ มาจากยโส ทางอิหยังเกาะ ไอ้เสรภูมินะครับ เลี้ยวขวานะครับ ข้างสะพาน เลยบ้านซีหลนไปนะครับ บ่ไกลนะครับ เข้าบ้านซีหลนไปบ้านธาตุนะครับ อาจสามารถ เดี๋ยวเบิ่งก่อน อยู่ร้อยเอ็ดเนาะ บ้านธาตุอยู่ร้อยเอ็ดนะครับ มื้ออื่น แต่ว่ายโสบ่แน่ใจว่าบ้านใด นั่นโพธิญาณบ่ หรือ เดี๋ยวเบิ่งก่อนนะครับ 22 เนาะ มื้ออื่น อยู่ยโสก็สิมีโพธิญาณหรือเปล่า แต่ว่าร้อยเอ็ดน่ะเป็นบ้านธาตุ วันทูคอบ่มีคลื่นนะครับ ก็เลยเบิ่งยากอีกเครื่อง ยังเงียบๆ เลยนะครับ แต่ว่าหน้าฐานนี่คนหลายแฮงนะครับ 40 85 40 85 ส.พรพิมล 85 เชิญ อยู่บ้านป่าติ้วนะครับ อยู่อำเภอป่าติ้วนะครับ ก็บ่ไกลปานใดนะครับ เข้ามาเส้นลัดมากุดชุมบ่ แม่นบ่ เส ส้นที่ลัดมากุดชุมไทยเจริญน่ะนะ น่าจะเส้นลัดมากุดชุมนะครับ ถ้าจำบ่ผิด เลี้ยวข้างซีเจมอลล์ก็ได้นะครับ เข้ามาซีเจมอลล์ เลยปั๊มน้ำมัน เลยปั๊มน้ำมันสิมีทางเลี้ยวนะครับ คันเข้าซีเจมอลล์ หม่องหน้าอำเภอ หน้าที่ว่าการ หรือจะเข้าหม่องหน้าโลตัสนะครับ คันมาจากทางอำนาจ ส.พรพิมลนะครับ ขอบคุณทางคุณพ่อสุวรรณ สุขจิตนะครับ พ่อด้วยครอบครัวนะครับ ผู้ให้การสนับสนุนการทีมงานของ ส.พรพิมลนะครับ อยู่ป่าติ้วนะครับ งานเทศบาลป่าติ้ว ส.พรพิมล เข้าร่วมทำการแข่งขันในวันนี้นะครับ คุณพ่อสุวรรณ สุขจิต พร้อมครอบครัวครับ เลข 4085 คือเลขกำกับ อยู่บ้านโพนเมือง ทางทีมงานของ นรสิงห์เทพ บวกน้องปีน เตรียมขยับเข้ามาต่อ ส.พรพิมลนะครับ ทางเทพศิริเตรียมต่อ ส.สวรรค์สร้างนะครับ ความสนุก ไฟบั้งหนึ่งก็สิบ่ 20,000 บ่ครับ บ่แน่ใจ มันแล้วแต่ค่ายเนาะ แล้วแต่เพิ่นจ้างค่ายใด คันค่ายดังก็แพงขึ้นไปนะครับ ยำลุงนิ่มอยู่ทางไหนพุ้น มาบอกลุงเด้อ ยำลุงนิ่มเว้ย ยำมันกิน ประกาศก็ได้เลย เห็นยำแซ่บ คนถามหาโดนละ ยำลุงนิ่ม ยูทูบมาเบิ่งรถตั้งค่า คนละอยู่ข้างหลัง คนละข้างหลัง เป็นคนละ งานออกไปทางคุณ เป็นแบบหอน เป็นแบบเตรียมไว้เด้อ ไอ้ตัวนี้มันตั้งค่า เปิดค่าที่หลัง เปิดเลยเพิ่น สั่งแล้วเหรอ สั่งทุกอย่างเลย อนสุขจิตนะครับ บอกครอบครัวนะครับ นำทีมงานของ ส.พรพิมล เข้าร่วมทำการแข่งขัน ในงานประเพณีบุญบั้งไฟของเทศบาลป่าติ้ว ประจำปี 2567 นะครับ เลข 48.5 คือเลขกำกับ ขออนุญาต เพิ่นให้มา 100 เอ้ย 100 กับเยอะๆ ขนาดได้ 48.5 นะครับ ส.พรพิมล เดี๋ยวมันจะพาตอนมันสิพาเนี่ย มาเด็ดประจำมือ ผลงานจะเป็นจังไดต้องติดตาม ทำมันนะคะ ส.พรพิมลนะครับ 48 อุดกันหรือยังครับ อุดกันหรือยัง จะไปแล้วนะ เดินกระดิก ขึ้นสูงๆ ลงช้าๆ ตกใกล้ๆ ได้หลายๆ ขอให้ทีมงาน ส.พรพิมล จงโชคดี สาม สอง หนึ่ง ไป ดันไปลูก ดันไป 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 สุดยอดเลยเว้ย ล่างงามๆ ลูก มันเป็นเรื่องพื้นป่าที่ดอก ควันบัง อันนี้ควันบังนี่ค่อยดัน อันนี้ควันบังนะครับ ล่างไป ล่างไปลูก ล่างไป ล่างไปอีก 42 ล่างไปอีก พู้นน่ะ มันก็ 53 มันต้องติด โยกติดเรียบร้อย การวางหางเริ่ม ยอดสุดหัวสุดเปิด ควันปิดบางๆ ฮะ บังหยัง บังควันบ่ บ่ได้บังหยังเลย เออ มันก็อยู่คนละฝั่ง เออ ทางคุณบังควัน แต่ว่าทางนี้หางดีครับ เออ เว้าไป ไต่เชิงก็สุดลงมาโยกเบาๆ ลงเบาๆ หลายๆ คนจำนะครับ เลข 48.5 บ่แม่นของเอาง่ายปานใด ต้องเบิ่งกันไป 120 ผ่านไป น้ำหนักยังอยู่ทางหัวแน่เด้อ มันเป็นฮูกเบาสีหน่อยๆ ยังจับใส่หัวช่วงแน่แรกๆ เบิ่งเล้าเย็นยิ่งเย็น มันสิเป็นจังใด ต้องติดตาม ก็ถือว่าน้ำหนักก็พอมีเบาได้นะครับ แต่ว่าการวางหาง การโยกนี่จะโยกนี่ก็ควรนะเด้อ เบิ่งกันไปครับ เบิ่งกันไป โอ้ยเด้ ย้อนรอยถอยหลังมาหาเฮานี่ล่ะ เดี๋ยวพี่น้องได้เห็นนำกันเบิดทุกผู้ทุกคน นี่น้อย อยู่ในกลุ่มควัน ย้อนรอยมาหาเฮานี่ล่ะพี่น้อง ไปดอนจันทร์มาหาพี่น้องนะครับ มันบ่ไปแล้วทางนี้ หมุนตัดหมุนวน ลดระดับเบาๆ นรสิงห์เทพนะครับ กำลังเข้าฐานนะครับ เห็นนำกันเบิดทุกคน เดี๋ยวจักหน่อยพี่น้องก็จะได้ซื้อซับลา ซับลา มันเป็นป่าพื้นเดียวเลย มันบ่มีจุดที่บรรยายว่าหม่องใดๆ เลยครับ เดี๋ยวก็ได้เห็นนะ มันต่ำลงมา เดี๋ยวประมาณเราก็ได้เห็นนะครับ 200 พาดไป นั่น ปล่อยโยกปล่อยหมุน อยู่ในควันจางๆ เบาๆ ทางนี้บังนะ ทางนั้นบังบ่ เป็นเมฆ ทางนี้ยังได้ นี่แหละข้อดีของวางสองจุดนะครับ นี่สถิติสูงสุด แล้วมันก็กำลังจะบัง แล้วฝั่งนี้กำลังจะออกมา หางยังดีเหมือนเดิม นี่ละ มันวางไว้สองจุด มันดีแบบนี้เลย ทางนี้ก็ออกมาเหมือนกัน ยังดีเหมือนเดิมเหมือนกัน 240 ผ่านไป อาจจะมาเป็นโยกกว้างๆ เวลาสายมันขึ้น ในไหนมา อีกเดี๋ยวต้อง สัญญาณบ่ดีก็เจ้ามาหุ่นไว้ดำผู้เดียว ส่วนตัวในป่าผู้เดียวนะครับ เดี๋ยวตามมาจะเบิ่งนะครับพี่น้อง เราที่เป็นหน้าที่ของตากล้องนะครับ ตอนนี้มันยังอยู่สูง ตาเป่าได้แล้วนะครับ ตาเป่าเริ่มได้ เริ่มชัดเจนขึ้นเรื่อยๆ เดี๋ยวมันมามองเส้นดำๆ พี่น้องก็จังเบิ่งนะครับ ตอนนี้มันอยู่ในพื้นดำๆ ด้านบนนะครับ ชี้แล้ว ชี้แล้ว โยกเบาๆ ลงเบาๆ สูสี สูสี สูสีกับเลข 400 พุ่นละ 300 ผ่านไป สูสี สูสี หมุนตัดหมุนวน ตีเป็นวงเจ็บๆ เบาๆ ยามเจ้าหันหัวพาย สิไหมลงโคมดาว เจ้าอย่ารีบฟังเป่าดาวย้อย ตัดถอยลง มึงเด้อ พวกเราฟังรับคุณไปหากิน เต้ตะละลัน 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 เองกินเองเลยนะครับ ขอบคุณสนามไก่นาสมัย ตีทุกวันจันทร์ ผู้ใดมีไก่เก่งไปตีนะครับ บอดี้ บอดี้ สำนักคงเส้นคงวาตลอดนะครับ กูกำลังอาปากแล้วมันนำก่อนเลยว่ะ โอ้ เด็กมันทิ้งลงมือก่อนแบบนี้ตัวนี้ เอาก่อนเลยเสีย สุดยอดเลยครับ สำนักหางเรือสุดยอดมากๆ 60 บาทไป 400 สบายสบาย แน่นอนของเขา เนี่ย นี่น้ำกันจากลาบาท ที่ตั้งมันดีนะครับ มันย้อนกลับขึ้นมานะครับ ประเภทความเบา ยอดเยี่ยม 85 ผ่านแล้วนะครับ น้ำมืออยู่ในแม่บ้านนี้ละ ของแท้ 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 ของเขาอีหลี ใส่อยู่แท่งดำๆ โอ้ย นี่เด็ก เบิ่งคุมดำๆ น้อยๆ นะครับ หางจะเบียดขวานะครับ หางจะเบียดขวา หลุดรอดลงมาก็จะเป็นพักป่าพื้นที่แจ้งขึ้นนะครับ ก็จะมาหาพื้นดำทึบๆ นะครับ โยกเบาๆ ลงเบาๆ จะท่าทางไว้สำนัก บ่ค่อยผ่าน ได้ช่องได้ฟองนะครับ ของไฟหมานลงลักษณะนี้นะครับ ยังทำเวลานะครับ ลดระดับ ตามลงมา เด้อ 440 อย่าไปตกลงก่อนใน 440 นะครับ ส.พรพิมลนะครับ น้ำสิไหลพัดเจ้าไป 440 ทางอยู่เปื่อย ทางนี้ก็เอาได้ได้ พัฒน์สวัสดิ์สานต่อเลยนะครับ ขอบคุณท่านใดท่านนี้นะครับ ขอบคุณทางท่าน ส.ส. สุภาพร สลับศรี ขอบคุณทางท่าน ส.พ.สมศักดิ์ เดี๋ยวให้เพิ่นจ่ายเงินสด วันนี้มันก็บ่สิเข้ามาดอก ฝากไว้ต่างๆ เพิ่นเด้อ เดี๋ยวก็มันเขียนตัวหนังสือก็ได้ ไป เป็นย้ายมุมให้เขา ขอบคุณท่าน ส.พ.สมศักดิ์ สุวงศ์จันทร์นะครับ ขอบคุณท่าน ส.พ. ประนมพร บุญทนนะครับ ทีมงานของ ส.สวัสดิ์ศาสตร์นะครับ ท่าน ส.ส. สุภาพร สลับศรี รวมกับท่าน ส.ส.สมศักดิ์ ส.ส.ประนมพรนะครับ ผู้ให้การสนับสนุนนะครับ ทางการตลาดและการทำการครับ ทางทีมงานของ นรสิทธิ์ บวกน้องบีม มาตรฐานนะครับในการสอบถาม เทพศิริ เตรียมต่อ ส.ส.วัสดิ์ศาสตร์นะครับ นี่ บ่ได้มีแม่เลี้ยงนี่ บ่ได้มีแต่เด็กน้อยนักเรียนนี่ ที่รุ่นพ่อก็มีได้มาขอถ่ายรูป อายุมั่นขวัญยืนได้บ่เด้อ ครับ เทพศิรินะครับ เข้ามาคุยกัน ยับใส่กันครับ ไม่ใช่กัน ยับใส่กันนะครับ จะกินข้าวคำเดียว ยับใส่กัน ยับเข้าหากัน ส.พรพิมลได้ 440 นะครับ เดี๋ยวจะจังย้ายหม่องนะครับ ไม่มีเสียงเพลงนะครับ นี่ก่อน เทพศิรินะครับ ตัดสินใจครับ ทางทีมงานของ ส.สวรรค์ศาสตร์นะครับ ทางเทพศิริขยับไปแล้ว ส.สวรรค์ศาสตร์เอาไหม โอ้ย เทพศิริแบกออกไปแล้วเด้อ พระดำจอดจันทร์เขาที่ ส.สวรรค์ศาสตร์นะครับ ส.สวรรค์ศาสตร์เด้อ ส่วนทางซ้ายมือนะครับ นรสิทธิ์เทพ หลังจากนรสิทธิ์เทพระยะดอกเป็นหน้าที่ของน้องพักดีนะครับ ส.สวรรค์ศาสตร์นะครับ เพชรสีทองจุดแล้วนะครับ ครับ ไปอยู่ไส ส.พรพิมลได้ 440 นะครับ นำเอื้องไข่อยู่นะครับ ในบ้านนี้นะครับ ในป่าติ้วนี่ ตัวนี้เป็นนรสิงห์เทพนะครับ ใกล้ๆ นี่เป็นนรสิงห์เทพ อันไกลกำลังจะจุดนี่เป็น ส.สวรรค์สร้างนะครับ จุดก่อนนะครับ ส.สวรรค์สร้างนะครับ เรียบร้อยแล้ว เลี้ยงลงแล้ว ขยับครับ ขยับเลยพี่น้อง ฝากลูกฝากปัจจัยมากับสร้างบ่ได้เด้อ สร้างบ่เปิด สร้างบ่มี พี่น้องก็คุยกันเอาเอง เพราะว่าเป็นบั้งไฟล้านแล้ว สร้างเป็นว่านะ มันก็อยากสู่ภาคละ แล้วราคาพอได้กัน เพื่อนเราแก้ปัญหากันรับทราบนะครับ เพื่อนบั้งไฟราคาที่นี่อย่างเดียวนะพี่น้อง ครับ หนึ่ง หนึ่ง สอง สาม สี่ ห้า ขยับเลยครับ ขยับเลย ขยับครับ ตั้งคนเล่นแล้ว คนไหนปล่อยออกนะครับ ตั้งคนเล่นแล้ว พี่น้องจะขยับขยายออกครับ ขยับขยายออก ตัดสินใจเด้อนะครับพี่น้อง เพื่อมันแย่นะครับ เพราะว่าทาง บั้งไฟเขาก็ผ่านสี่บั้งนะครับ คุยกันนะ ควรตัวเลขกันนำนะครับ บั้งไฟเขาก็ผ่านสี่บั้งนะครับ ตัวเลขกันนำ จับกันให้แม่นนะครับ ครับ ทุกคน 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 ปลอดภัย เดินทางนี้ ขึ้นทุกสูง ลุกบนฟ้า ตกไปได้ได้หลาย ขอให้ท่าน ส.สวรรค์สร้าง จงโชคดี สาม สอง ไป องศา องศา จะต้องเป็นตัวไวเลยครับ ออกตัวแบบต้องดีสุดๆ เลย พอดูพอโจ้ ส.สวรรค์สร้าง วางหางเรียบร้อย เป่าพัด สาม สี่ ตรงกลางครับ ตรงกลาง ขนาดเลย เป็นการหัวได้อีก 9 บาท หัวให้เดิน บอลให้กินตลอด สนามด้านเดียวนะครับ พวกเมานี่ ลุ้นกันที่ระดับ ลุ้นกันที่องศาครับ เพราะว่ามันจะบอกต้มนะครับ 100 ผ่านไป องศาเพียงพอหรือไม่ กับเลขที่พี่น้องคุยกัน หลับตาควัน คนไม่พอ นิ่งเหลือเกิน โอ้ นี่ดิ โอ้ย โยกให้ลูก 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 เห็นบ่ เห็นบ่ โยกให้แน่ โยกให้แน่ อยู่ในนี่นะครับ โอ้ 140 ผ่านไป กลุ่มควันกำลังไปบังอยู่ อยู่ได้ ได้ลุ้น อยู่ในควัน อยู่ในควัน อยู่ในควันนะครับ ยี่ยม เบิ่งกันไป ให้ความสนใจมากๆ เวลาในตอนนี้ขยับมาที่ 180 ผ่านไป ขออีก 200 ตามเรา ชัดเจน เบิ่งกันไปเรื่อยๆ ยังบ่สรุป ได้ลุ้นได้เฮ เบาแฮง เบา เบา 220 ผ่านไป เบิ่งกันไป หาจุดกระทบก่อน ลุ้นกันไป 240 ผ่านไป 220 ได้ลุ้นได้เฮ เบิ่งจากกันครับ เบิ่งจากกัน เบิ่งเส้นดำๆ ที่มันเป็นขีดสีของหางนะครับ หางมันสิไปทางด้านซ้ายนะครับ 60 ผ่านไป เบิ่งกัน เบิ่งกัน ประเภทว่าเบา หางปีศาจ เสียบซ้ายของเส้นดำๆ น้อยๆ เบิ่งกัน เบิ่งกัน ให้ความสนใจมาก ๆ บ่โฟกัสเลยว่ะ เบิ่งกันไปครับ เบิ่งกันไป เห็นตรงกันเลย เปิดระทึก 12 ล้านไปแล้วนะ อยู่กลางดำ อยู่กลางดำ อยู่กลางดำนะครับ ได้ลุ้นได้เฮ เบิ่งนะครับ เบิ่งให้เห็นนะครับ เบิ่งให้เห็น เบิ่งให้เห็น อีกบ่โดนมันสิหลุดออกมาเป็นผ้าขาวนะครับ โอ้ เบา เบา 20 ผ่านไป ให้ความสนใจมากๆ ให้ความสนใจมากๆ อยู่กลางจอนะครับ มันมีสิ่งดำๆ น้อยๆ อยู่กลางผ้าขาวนะครับ เคลื่อนตัวเข้าไป แล้วสิเป็นช่องน้ำเงินบางๆ สลับกับผ้าขาว 40 ผ่านไป ให้ความสนใจ ให้ความสนใจ มีก้อนดำน้อยๆ แล้วก็สิมาอีกก้อนหนึ่งนะครับ 50 ผ่านไป แล้วก็สิเป็นช่องน้ำเงินด้านซ้ายของก้อนดำใหญ่นะครับ เบิ่งกันคักเด้อนะครับ 60 ผ่านไป ปล่อยโยกปล่อยหมุนมาหากลุ่มป่ากลุ่มเฮา 70 ผ่านไป ยังทำเวลา ลดระดับตามลงมา เต้า 375 375 นะครับ 300 375 375 นะครับ ส.สวรรค์สร้าง ครับ สุดยอดนะครับ เอาความเบามา นรสิงห์เทพนะครับ บั้งต่อไป เอาความสนใจไปที่นรสิงห์เทพนะครับ โบสถ์น้องปีนนะครับ ผ่านทางด้านซ้ายมือ หลังจากนรสิงห์พญาดอก หน้าที่ของทองคำดีนะครับ จะตามซ้ายมือนะครับ นรสิงห์ออก ทองคำดีเข้า ทองคำดีออก ต่อซีมนะครับ กรรมการซ้าย 20 50 ฐานขวามือครับ บนฐานที่งานของ ขวามือคือเทพสิรินะครับ บนฐานกับเทพสิริพญาดอก เป็นเพชรจิตมอเตอร์ บวก 888 บิวนะครับ แล้วก็นครหลวงโพ แล้วก็เพชรใหม่นะครับ อายุ 10 50 ก็พี่น้องมาคุยกันครับ คุยกัน 20 50 ครับ กับทีมงานของนรสิงห์เทพ หรือว่าเทพนรสิงห์ ข้ามบ้านต่อเพชรใหม่ครับ ครับ ข้ามบ้านต่อเพชรใหม่ เสือเฒ่าต่อครีม ต่อครีมนะครับ แล้วก็ต่อครีม แล้วก็เสือเฒ่า แล้วก็ต่อเบียร์ สำหรับอีกฐานหนึ่งนะครับ ใส่น้อผู้สนับสนุน ครับ ขอบคุณทาง สจ.วิทยาป้องกันนะครับ บังกับนรสิงห์ครับ นรสิงห์จุดก่อนนะครับ นรสิงห์เด้อ ฐานซ้ายมือนะครับ 20 50 น้องปรีม บวก นรสิงห์เทพ ขอบคุณทาง สจ.วิทยาป้องกัน ผู้ให้การสนับสนุนนะครับ ขยับเลยครับ ครับ ไปแล้วนะ ให้เพิ่นได้น้อยบ่ เพิ่นเล่นกันได้ละไป กำลังอยู่ เบิ่งเพิ่นละ ให้เวลาพี่น้องนำนะครับ เดี๋ยวเพิ่นสิว่าเพิ่นเล่นบ่ทัน บางเทื่อมันผ่านก็สิว่าไล่บ่ทัน เทื่อบ่ผ่านก็สิว่ายังบ่ทัน น้องปรีมนะครับ บวก นรสิงห์เทพนะครับ ขอบคุณทาง สจ.วิทยาป้องกัน ผู้ให้การสนับสนุนครับ ทองพันปีเตรียมขยับนะครับ ทองพันปี ขออนุญาตเชิญสมาธิ ขึ้นสูงๆ ลงช้าๆ ตกใกล้ๆ ได้หลายๆ ขอเชิญ นรสิงห์เทพ บวก น้องปรีม จงโชคดี สาม สอง หนึ่ง ไป สู้จริงร้ายมาก จะไม่สู้ หมุนคืน หมุนคืน โอ้ย หมุน ลุ้นละ ตีลังกา เอ๊ะ วางหาง เอ๊ะ หางดี แต่งตัวไว ทำงานไวครับ วางหางเร็ว 43 วิ วางหาง เบิดควัน มาหน่อยติดตาม ด้านขวาของกลุ่มควันหลายๆ เส้นนะครับ ต่ำจากปลายควันจุดลงมานิดหน่อยครับ หมุนตีวงแคบๆ เดินตัวเข้าหากลุ่มควัน สองฐานยังบ่ทันเด้อ สองฐาน เพราะว่าบั้งไฟมันหลายครับ เอาไว้โดนบ่ได้เลย บัดเทื่อผู้เพิ่นสิถ่าไล่ ไล่บ่ทัน ปฏิว่า แม่มึงเอ้ย กูบ่ทันไล่ ไล่จ้อย เพราะว่า ปล่อยล่ะ ฟ้าวไปตายบ่ เพิ่นสิว่าเด้บัด แต่บั้งใดลำดาบตาบๆ ไป เล่นบ่ทัน แม่มึงเอ้ย กูบ่ทันย่านจ้อย สองฐานจะต้องไวนะครับ 120 ผ่านไป โยกเบาๆ ลงเบาๆ สิจะปล่อยมอนิเตอร์อีกเด้อ ทั้งที่พระโสกันแฮงครับ ปล่อยมอนิเตอร์มาอีกจักหน่อย พระเป็นไงจังบ่สำรวมอุบาท พอเพิ่นเห็นบั้งไฟเพิ่นบอกว่า 80 ถอย 80 ถอย เพิ่นว่า องค์หนึ่งมันว่า 50 ขึ้น เพิ่นว่า โยกเบาๆ ลงเบาๆ นี่หลายก็บ่ดีเด้อนะเอ้ย ตำแหน่งหางอยู่ในบริเวณกลุ่มควันนะครับ ดูควันจางๆ หางอยู่ทางด้านซ้ายนะ เวลาในตอนนี้ขยับมาที่ 190 ผ่านไป น้ำหนักคงขึ้นคงมาลงบ่ไกลนะครับ หางนี้ครับ ลงบ่ไกล เมตรดีเบาดี เบิ่งทางขวามันสิเป็นควัน ทางซ้ายมันสิเป็นเส้นขาวนะครับ สิเป็นเส้นตั้งๆ นะครับ จางๆ นะครับ เบิ่งกันไปเรื่อยๆ เป็นช่องเล่าที่จะแสบเขาเด้อนะเอ้ย นะ เป็นอู่สีดิบๆ นะครับ มาตอนนี้นะครับ เป็นช่วงที่ดิบๆ เดี๋ยวนะเด้อ มาถึงระดับที่ดิบๆ นะครับ เบิ่งกัน เกิดละ เป็นสีปุ๊บปั๊บปุ๊บปั๊บนะ ช่วงนี้แกก็จะเป็นมันเบา มาตอนนี้เป็นอู่สีดิบๆ นะครับ 250 ผ่านไป อีก 160 ได้บ่ เบิ่งครับ กลุ่มผ้าที่มันเป็นผ้าพื้น ผ้าพื้นล้วนๆ น่ะ มันสิมีเส้นเทาๆ นะครับ เป็นจางนะครับ เส้นเทาๆ เป็นเส้นทางตั้งเด้อนะครับ เบิ่งกัน เบิ่งกัน บวกเลขที่ใดก็มีคนเดียว 280 ผ่านไป หมุนตีวงแคบๆ พี่น้อง เดี๋ยวมาว่าพื้นขาวพี่น้องสิได้เห็นนะครับ พื้นขาวพี่น้องสิได้เบิ่งนะครับ เพราะตาเปล่าก็ชัดเจนนะครับ โอ้ย ช่วงแรกเป็นตาได้หลายครับนะครับ เพราะตอนนี้มันเป็นร่องสีดินๆ นะครับ ตอนนี้ก็ดินไม่สูงนะครับ 300 ผ่านไป น่าจะ น่าจะ น่าจะเขียวนะครับ น่าจะเขียวนะครับ ได้อีก 100 ได้อีก 100 หมุนตีวงแคบๆ ค่อนข้างสิเป็นที่รอบจัดนะครับ โอ้ย ช่วงแรกๆ เป็นตาได้หลายครับ ครับ ผ่านครับ ผ่าน ครับ ผ่านครับ ผ่าน ผ่านครับ นี่กลับมาซ้ายบัด หลายลีลาครับ มาถึงตอนนี้ซาลงนะครับ ซาลงแล้วนะครับ 350 ผ่านไป ไปๆ มาๆ ได้เบิ่งเลข 400 พุ่นเด้บาดนี้ เออ วางทีแรกว่ามันสิได้หลายครับ มาดิ้นอยู่ช่วงหนึ่งนะครับ แต่มาดีขึ้นนะครับ อาการดีขึ้นเรื่อยๆ ทางโรงพยาบาลได้นำมาอยู่ห้องรวมแล้ว กำลังจะส่งตัวกลับบ้าน ไปเต้นหน้าฮ้านต่อ 380 ผ่านไปนะ 400 ไม่แตะนะครับ 400 ไม่แตะ หลุดผ้าดำมาที่เป็นผ้าขาว ก่อนจะมาเป็นผ้าน้ำเงินนะครับ 90 ผ่านแล้วนะครับ นี่ใส่แล้วบ่เห็นมัน หลากหลายลีลาครับ แน่นอน 400 ผ่านไป 400 แล้ว ยังทำเวลาครับ ตามลงมา ได้ 410 คะแนน ร้อยต่อ ตำรวจมาตั้งจุง มาด้วยกับปัจจัยการเงินไว้ เทศนี้ เทศนี้ มีปัจจัยอยู่ 30,000 มาคุยกับเพิ่นได้ เอาราคาไหนก็มาคุยกัน เอาไปบ้าง จะแบ่งเทศนาลาลาเด้อ สามบั้งต่อกันพี่น้อง แฟนทลายนะครับ หนึ่งหันอยู่ไอซียู ตอนนี้มาอยู่ห้องรวมแล้วนะครับ อย่าไปหาเงินซอยมันเป็นร่างบนดีลา โอ้ มันหลายกว่า จักบาทนะ จักบาท อ่ะ เป็นบั้งไฟมันแย่นะครับ โชคหมานกับการทายตำถูกบั้งไฟนะครับ ทางศูนย์จับเวลา ลูกสาวน้อยนะครับ นำกุ้งมาจัดจำหน่ายพี่น้อง สองเที่ยงนะครับ กุ้งขาวตัวใหญ่ๆ นะครับ สดๆ นะครับ สองเที่ยงนะครับ มื้ออื่นนะครับ ทางกสิไลฟ้าเดินทางไปทางบ้านสันขอในนะครับ ทางอำเภอหัวสะพานนะครับ บั้งไฟที่จะร่วมแข่งขันในมื้ออื่นเท่าที่เช็คได้นะครับ เท่าที่เช็คได้ ทองภักดี โกยคำ สีไห แอปเทวดา บอสเอ็กเตอร์ สตาร์บอย ซีจี ดงบัง ยุคใหม่ เทพสมพรนะครับ เท่าที่เช็คได้นะครับ หลายๆ ค่าย คือเหมือนเดิม 80 10 วิ 80 10 วิ เลข 80 10 วินะครับ กับทีมงานของเทพสิรินะครับ ขอบคุณทางผู้อำนวยการนครินทร์ ลาวัลย์นะครับ ผู้ให้การสนับสนุนครับ ผู้อำนวยการนครินทร์ ลาวัลย์ ครับ เป็นบั้งไฟของท่าน ผอ.นครินทร์นะครับ นำเข้าร่วมทำการแข่งขัน ทีมงานของสมจิตมอเตอร์ บวก 8888 ปิ้ว บวกน้องสแตมป์ น้องสตางค์ ขยับเข้ามาต่อเทพสิริเลยนะครับ สมจิตมอเตอร์ บวก 8888 ปิ้ว น้องสแตมป์ น้องสตางค์ ขยับเลยนะครับ ต่อเทพสิรินะครับ ส่วนซ้ายมือหน้าที่ของทองภักดีนะครับ ซ้ายมือหน้าที่ของทองภักดี หาผู้ดูสักดู หาดูแน่นี่ ดูหน้าฐานนี่ ดูมองบอกก็รู้กันเด้อ เอามาหาเราแน่นี่ ไป เจ้าไปไหน ดูมองก็รู้นะ ไปทำดูได้ดูรู้ฐานนั่นใช่ นะ สัญญาณ สัญญาณ ไป เป็นขอฐานได้เลยดี ตอนนี้อยู่ที่ฐานนั้น อยู่ที่ฐานเนี่ย เป็นเทพสิริ บ่แม่น ได้นี่ ได้เลย เดี๋ยว ทองภักดี เดี๋ยวทองภักดีนะ แม่น ตามนั้นนะ หายาเอาไว้ ผู้ไปถามหมู่นั่น สิปล่อยมันไป มื้อนี้มีประมาณ 27 บั้งนะครับ เทพสิริเราจะเป็นทองภักดีนะครับ แม่นบ่ล่ะ เดี๋ยว แม่น ผอ.นครินทร์ ลาวัลย์ ท่านผู้อำนวยการสนับสนุนทีมงานของเทพสิรินะครับ เลขอะไรครับอาจารย์ 80 10 วิ 80 10 วิ คือเลขจำกัด ทีมงานของเทพสิริ อนุญาตนะครับ ขออนุญาตปล่อย ขึ้นสูงๆ ลงช้าๆ ตกใกล้ๆ ได้หลายๆ ขอทีมงานเทพสิริจงโชคดี สาม สอง ไป การเดินทางเรียบมากๆ ลากไป ลากไป 40 47 ตีลังกา เอ๊ะ วางหาง เอ๊ะ ท้องฟ้ามันเป็น หางสิ หมู่มันพาไป มันเลยไป มันเลยไป ท้องฟ้ามันเป็นหลัวๆ นะครับ มันโฟกัสบ่เห็น หมุน ดีๆ เบิ่งแคบๆ เบาๆ เลข 80 10 วิ โฟกัสยากนะครับ มันเป็นขาวๆ ดูดนมท่าเดียว แต่ว่าแนมเห็นอยู่จะปลายควันนะครับ เลขดีเด้อ กล้องมันบ่โฟกัสละ ห่วย มันบ่ทันได้พอร้อยอยู่ตัวนี้ 100 ผ่านไป ผ้าสี่เหลี่ยมสิกลายเป็นผ้าทองคำ พาไป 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 หมู่มันพาไป มันเลยไป มันเลยไป บ่ค่อยนอนสองคืน ยายแล้ววะ เบิ่งนี่ เดี๋ยวจะเป็นโบกข้าวสาวนะครับ โบกข้าวสาว เสียงบ่คือกะแม่น 140 ผ่านไป คุณสีม่วงเกียบๆ เบาๆ ครับ ตำแหน่งห่างอยู่ด้านซ้ายของควันขึ้น หม่องที่เป็นควันสีเขียวๆ นะครับ มันสิเป็นพื้นสีขาวๆ เข้มๆ นะครับ ตำแหน่งที่ห่างอยู่ครับ คุณตักคุณบนสีเป็นวงแคบๆ เบาๆ น้ำหนังกะยังคงเป็นของวัดตลอดนะ 180 มาไป คือย่างซ่า ใส่ซ้ำนี่แหละเอ้ย มันให้ย่างไวคือบอสเทวดากับเสียศักดิ์ มันก็บ่ไวปานนั้นละ ย่างเห็นหลังอยู่ไวๆ ก็กำลังย่างมันกดไป มื้ออื่นไปเบิ่งบั้งไฟล้านอยู่บ้านธาตุนะครับ อยู่บ้านธาตุ บ้านธาตุอาจสามารถนะครับ มันเป็นขาวๆ นะครับ ตอนนี้ เพราะว่าฝั่งนี้มันมีควันบางๆ มันเป็นขาวๆ มันเลยบ่โฟกัส มันกลายไปก่อน ท้องพักดีนะครับ บ้านธาตุ อยู่เบาๆ ลงเบาๆ นะ พี่น้องแฟนบอลไลน์ หลังจากเราหันช่วงไปที่ยูตอนนี้หมอกลับบ้านแล้วนะ เนื่องจากว่าสามสี่บั้งต่อกันนะ มันก็ไม่ได้ไล่นะ สามบั้งเมื่อกี้นี่ มันเป็นขีดขาวๆ นะครับ แนมบ่เห็น แต่ว่าแม่เลี้ยงเป้ตอนนี้กำลังจะเข้าห้องไอซียู เพราะว่าโดนไปสี่ลำ หัวตัดคุณเลย มันเป็นขีดขาวๆ มา มันกลับไปเป็นเช่นนั้น 270 บาท 270 แล้วนะครับ ยังอยู่สูงๆ อยู่ เบิ่งองศาเป็นสี่ ไม่ได้เปว่าสูบวัตถุกระจางผู้วัดเลยล่ะ มันวัด อาจจะได้บาปขาวๆ เลยครับ ไกลเลยครับ บอกไกลเลยครับ พี่น้อง เดี๋ยวไกลเด้อ เป็นห้องเจ็ดแก้ว ทิศทางเดียวกันครับ นรสิงห์นะครับ ลงทิศทางเดียวกันนะครับ กับทางของนรสิงห์นะครับ ซึ่งเขาขาวสีเข้มๆ กว่าหมู่นะครับ ในป่าเท่าเดี๋ยวมันจะมีหมอกแจ้งขึ้นนะ นี่ใกล้ๆ กำลัง ใกล้ๆ มา ครับ 300 ครับ 10 คะแนนผ่านไป นั่น โอ้ 70 เลยบ้าน ตายกันหลายคน ถ้าบ่หางนี่เสียดายตายห่าเลย เขาพาไปแบบเนี้ยมันเป็นอะไร ถ้าสิคู่ชิงเนาะ มันบ่ผ่าน มันบ่ผ่าน ถ้ามันจะเป็นคู่ชิงนั่นนะว่าหางเลย หลวงพ่อ หลวงพ่อเอาอะไรข้างบนน่ะ เลข 8 สิบอะไรหลวงพ่อ นะครับ ประเพณีนะครับ จุดถวายองค์พระมหาธาตุนะครับ มีบั้งไฟล้านนะครับ มื้ออื่น อาจสามารถร้อยเอ็ดนะครับ เบาดีตลอด วันที่ 22 นะครับ ไปๆ มาๆ ก็สิได้เบิ่งเลข 400 อยู่เด้ มันได้หลายอยู่ตัวนี้ หลวงปู่นี่ หลวงปู่ ไปๆ มาๆ ก็สิเบิ่งเลข 400 โอ้ นี่เด้ 15 บาท เพราะว่า ฮะ มันจะขึ้นบ่เป็น มาเด้อ มันจะเสียสติ ทีนี้กูกินเลข 400 แล้วมึง โอ้ย พิ่นจะเอา เพราะมันสิได้หลายกองเนี่ยนะ กินตัวมันดำๆ เนี่ย เห็นบ่ ตัวมันดำๆ อ่ะ แน่นอนครับ โอ้ บั้งไฟลมปอกนี่ได้ 400 สองบั้งต่อกันเลยนะ 70 บาทไป ฮอดบ่ละ 400 ฮอดอยู่ดอกเนาะ ฮอดบ่ฮอดกะอย่ามันล่ะ ถือว่ามันเก่งกันละ เพราะว่ามันได้ 400 แล้วนะตอนนี้ มีปลายพร้อมนะ ต้องน้ำเงินครับ จะต่อกับปลาย แน่นอนมากๆ 10 วิผ่านแล้ว โอ้ ทำเวลานะครับ ลำบาก ลำบากนะบังนะ หากินยาก 418 418 บังนะ หากินยากแล้วบัง 418 ต้องพักดีนะครับ นะ ที่พ่อแขกน่าจะไม่ คนลูกรอ ใจถึงพึ่งได้ มีปัญหาปรึกษาที่พ่อแม่น่าจะไม่ ทุกมื้อนี้แต่งตัวรอวันรอคืน คืนน้ำละละ คืนน้ำที่พ่อแม่ละละ ห้องพักดีนะครับ บนฐาน เบิ่งบรรทัดเครื่องในนะครับ บรรทัดอาจสามารถนะครับ มื้ออื่น อยู่อาจสามารถนะครับ มื้ออื่น อยู่ละเอียดเนาะ อยู่บรรทัดอาจสามารถนะครับ บาดอาทิตย์ต่อไปก็สิเป็นบ้านโพนเมือง บาดเนี่ย ใส่ม่วนก็บอกว่า ทีมงานของพ่อพักดีนะครับ ทีมงานของพ่อพักดี ทางขวามือนะครับ หน้าที่ของสมจิตมอเตอร์ ทางขวามือหน้าที่ของสมจิตมอเตอร์ บวก 88 88 คิวนะครับ ขยับเลยนะครับ สมจิตมอเตอร์ บวก 88 88 คิว ทางน้องสแตมป์ น้องสตางค์นะครับ ทีมงานของสมจิตมอเตอร์ ขยับเลยนะครับ ทางทีมงานของรอบนี้นะครับ บั้งต่อไปนะครับ เตรียมต่อพ่อพักดีนะครับ รอบนี้ต่อพ่อพักดี หลังจากรอบนี้พญาดอกเป็นหน้าที่ของเสือเข่านะครับ กำลังถามสายชื่อเลยครับ พ่อพักดี รอบนี้เสือเข่า รอบเหยียบบังลุย นี่คือถามสายชื่อ ทางขวามือหน้าที่ของสมจิตมอเตอร์ หลังจากสมจิตมอเตอร์เป็นนครหลวงโพ ติดตามด้วยเพชรใหม่ ติดตามด้วยพ่อมะขามหวาน บั้งเมื่อกี้นี่ 413 นะครับ เทพศิรินะครับ 413 วิ มันแม่นเด้อ 418 หรือ 413 นี่นะครับ บั้งเมื่อกี้นะครับ แม่นบ่ ไปด้วยกันเลยนะ ช่วยกันเลย ต่อไปเนี่ยเป็นโบราณ เป็นผู้สร้างเขา ใช้คำพักดีนะครับ แต่เป็นคำ การแยกคำว่าอะไร ของไทย ของไทย ของกลางว่าอะไร คือมาบ้านเราเอง พี่น้องพิจารณาเอานะครับ พิจารณาเอา มันจะเป็นประมาณนั้นเลย เท่านั้น เพราะว่ามีบ้านเราต้องในมาเลย เอาบั้งไฟมา ก็คือบั้งไฟรอบวันนี้มา เวลากันเองครับพี่น้อง ก็คุยกันเอง ขอบคุณทางคุณพ่อคุณยายฤทธิ์ ฤทธิรงค์ ผาบงนะครับ ขอบคุณทาง สน. เฉลิมศักดิ์ จันโอนะครับ ผู้ให้การสนับสนุนนะครับ กับทีมงานของทองคำดีนะครับ หรือว่า สน. ไทย ครับผม เอาเลยพี่น้องเพชรบ้านแจ้นะครับ เดินทางไปทางบ้านปากคอนะครับ ผ่านจุดเป็นบ้านใหม่พัฒนาเลยครับเด้อ องค์การบริหารส่วนตำบลปากคอนะครับ ผ่านจุดเป็นบ้านใหม่พัฒนา รองประธานสภาครับ สนับสนุนนำ 1,000 บาท อันนี้เป็นลำตัวของทองภักดีนะครับ ลำตัวไปซื้อมาล้างเองนะครับ ขององค์การบริหารส่วนตำบลปากคอนะครับ ฐานเก่าปีที่แล้วเลยครับ อยู่ของเก่าปีที่แล้วเด้อนะครับ เป็นลำตัวของทองภักดีนะครับ ลูกหลานเขาอยากถ่ายรูป ผู้ให้ถ่ายรูปครับ เอาเดี๋ยวละ มือลงวัดเลย ครับ แล้วก็จะเป็นพัสดุ โดยจะต้องไป เป็นเลยทำมาค่อยภักดี เป็นมาค่อยทองภักดี เอามาล้างเอง เช็ดเอง ผลงานเป็นยังไงครับ ติดตาม ส่วนผู้ใหญ่จะต้องถามผมนะครับ การสนับสนุน แม่นครับ เป็นลำตัวของทองภักดีนะครับ แต่ว่าเพิ่นซื้อมาล้างนะครับ เดี๋ยวเราคุยกัน เพิ่นซื้อมาล้างนะครับ ครับ เดี๋ยวเราไปบอกทีมงานเราก็ดีนะครับ เพื่อนนะ ขอต้องใจนะครับ ขอบคุณทางคุณพ่อคุณยายฤทธิรงค์ ผาบงนะครับ ขอบคุณทางท่าน สน. เฉลิมศักดิ์ จันโอนะครับ ผู้ให้การสนับสนุนนะครับ ทางด้านของพ่อครีม โบเทียพิษนะครับ พ่อครีมตังลุย ขยับเลยนะครับ ขยับออกไปต่อรอบมาดีนะครับ พ่อครีมนะครับ ค่าสร้าง 20 50 ครับ พ่อออนครับ พ่อออน พ่อสิงห์ มาที่เป็นครับ ผมไปด้วย พ่อออน พ่อสิงห์ มาที่เป็นครับ ผมไปด้วย ใส่ลูกกอล์ฟ ถ่ายรูป ถ่ายรูป ท่าน ต่อไป ไฟหลักครับ ไฟน้อย มาหลัก ไฟใหญ่ มันถือว่าสูงก็บ่ เป็นลำตัวของทองภักดีนะครับ เพิ่นซื้อมาล้างเองนะครับ เอาตอนนี้ไปไหม หรือจะเอาตัวนั้น หรือจะเอาตัวนั้น ฐานนี่นะครับ ฐานใกล้ๆ นี่นะครับ ผู้ตาสมนึกมอเตอร์ มันเป็นตุ่มโลก สท.ไก่ซื้อมาล้างเองนะครับ ลำตัวทองภักดีนะครับ เบิ่งจะเป็นยังไงนะครับ เวลาเขาบอกไฟหน่อย มาลำไฟใหม่เป็นจังไดเนาะ ขยับครับพี่น้อง ขยับเลยครับ ได้ รถติดจ้ะ นี่ติดเสียงของรถกันน้อย บ่ทันเคยเห็น สท.ไก่ละ เคยเห็นจักเทื่อ ก็พยายามอยู่เด้ ตอนนี้ข้างๆ เนี่ยเป็นอิหยังเกาะ ส.สวรรค์สร้างบ้านที่สองบ่ เฮ้ย อันไหนนะ เดินกันนี้ ขึ้นสูงๆ ลงกระซ่า ตกเข้าไปได้หลายๆ ขอให้พี่น้อง ทองภักดี จงโชคหมาน สาม สอง หนึ่ง ทิศทางครับ มาพักพักแน่แต่เนาะ จะบอกว่าติดฐานนะครับ ไหลหรือบ่ไหลเบิ่งกันนะครับ ไหลแน่นอน สิไหลหน่อยหรือสิไหลหลายเท่านั้นละ นี่บ่ สมจิตมอเตอร์บั้งที่สองนะครับ โอ้ย ไหล อ้าว อ้าว ไหล ลักษณะของบั้งไฟติดฐานนะครับ จะต้องไหลเป็นเรื่องปกตินะครับ ติดฐานโดน เอาเด้อ เอาเด้อ เออ สิโยกละ เริ่มสิโยกละ โอ้ ตัดหางแล้ว ติดฐานมันจะย่อม ติดฐานโดน ใครอยู่แต่มันบ่ฮอดพื้นกันละ ดีแต่ว่ามันบ่ไหลฮอดพื้น มันปลอดภัย แต่มันมั่งปอท้องอยู่ฮอดพื้นแล้ว เบรกได้ขวางได้นะครับ แต่บ่สูงนะครับ ไม่ไหวหนักเลย อันนี้เพิ่นซื้อมาล้างเองนะครับ บ่แม่นทองภักดีล้างนะครับ ระดับไม่พอครับ เพิ่นซื้อมาล้างนะครับ ลำตัวของทองภักดีนะครับ อ้าว ขายกุ้งกระจอยเอ้ยหลายเอ้ย บาดนี้ ตัว เบิดสมบูรณ์แล้วล่ะเต้ย กุ้งขาว กุ้งขาว สองดินเพียง สองดินเพียง มัดแน่นโพดนะครับ กุ้งขาวนะครับ สองดินเพียงอยู่ ศูนย์จับเวลาครับ สดๆ นะครับ เออ หางกระเบา ที่ห่อหางเราก็ต้องซื้อนะครับ ให้ตัวมันออกจากฐานด้วย กำลังสิแรงแล้ว 160 คะแนน 160 คะแนนนะครับ 160 คะแนน มันหางแน่นโพด สมจิตมอเตอร์บั้งที่สองบ่ บ่มีหม่องนั่งดอก จำนวนสิ่งใดก็พักดี เบิดครับ ตันเป็นตันบักตัน ฐานไก่นะครับ ฐานไก่เนาะ คิวต่อไป สมจิตมอเตอร์บั้งที่สองนะครับ นั่งรถยาอยู่ เพราะว่า ของสมจิตมอเตอร์นะครับ ขอบคุณทาง 8888 บิวนะครับ บวกน้องแต้มน้องสตังค์นะครับ ผู้ให้การสนับสนุนนะครับ ทางซ้ายมือหน้าที่ของซอคลีนนะครับ ทางซ้ายมือหน้าที่ของซอคลีน ทางทีมงานนครรถโทนะครับ หลังจากสมจิตมอเตอร์ทะยานออก ขยับเข้าเลยนะครับ นครรถโท เตรียมต่อสมจิตมอเตอร์ ลำตัวของทองภักดีได้ 160 นะครับ ครับ ขอให้พี่น้องแฟนคลับเชียร์ได้หายใจแน่ หอมสิตายน้ำลายกะปอด ปอดกะปอดเม็ดใหญ่ดอก บ่ได้เม็ดน้อยปานใด ผมเล่นเป็นครั้งแรกในหมู่บ้าน จักครับ ผมเล่นมานี่ เจ้าไปจักบังแล้ว ในหมู่บ้านนี่ สมจิตมอเตอร์บั้งที่สองนะครับ ฐานไก่นะครับ ฐานไก่นะครับ น้องดีม น้องครีมนะครับ ฐานไก่นี่เป็นน้องครีม แดดเริ่มออกแล้ว พอมันติดยาหรือเปล่า บั้งแรกอยู่จักวิเนาะ สมจิตมอเตอร์นะครับ ผมไปมันสิงว่าถ้าเป็นมาเอาตัวต้องผิดนะว่ามันสิงว่าผิด ผมหาบ่ฮู้แล้วว่าเราไปไสครับ จักเราไปไสบ่นะ ไปทำบุญเลยบ่นะ แสดงว่าเรามาทำบุญแล้ว ครับ โชคหมานกับการพายตัดสู่ของบั้งไฟนะครับ มามีสิ่งทุกข์สดนะครับ มาบริการพี่บริการน้องนะครับ ช่อมะขามหวานบ่ได้จุดนะครับ จะเวลาเราเตรียมพักบั้งไฟนะครับ พี่น้องแฟนพันธุ์แท้ สอเลยนะ สอพรพิมล สอพรพิมลเลย 440 นะครับ บนฐานนี่คือ ผู้ตอบผู้โตก็เอาไปต้มแล้วก็ม้วนนะครับ ลวกผักขม ผักนะครับ แดดออกแล้วบัดนี้ โอ้ นี่ วาสนาหน่อยเป็นเส้นหลอด เบิดมื้อแดดเขาก็ออก ลำตัวของทองภักดีได้ 160 นะครับ มันติดฐานแฮงนะครับ ทางซ้ายมือนะที่ของซอกทีมนะครับ ขวามือตั้งแต่การที่สามคือทีมงานของสมจิตมอเตอร์ บวก 8888 ปิ้ว การตลาดซื้อจาเสวนากัน ทีมงานของนครร่มโพธิ์เตรียมเคลื่อนพลข้าวสาร นครร่มโพธิ์เตรียมต่อสมจิตนะครับ เสือเต่าเตรียมต่อซอกครีม แดดออกแล้วบัดนี้ ลำตัวของทองภักดี 160 วินะครับ มันติดฐานแล้วก็ไหลนะครับ ดูกัน เหยียบหน้า หางลายๆ แบบนี้คือคุ้นๆ ว่ะ หางสีลายๆ ถ้าการเบิ่งแย่งตามตลาดเด้อ เป็นการเป็นรอยแจกมาครับ มื้ออื่นนะครับ ทางองค์การบริหารส่วนตำบลจางทองนะครับ ใส่ฐานจุดของบ้านใหม่พัฒนา มื้ออื่นนะครับ ทางตำบลสะพาน วันที่ 23 นะครับ ที่บ้านตองนะครับ ตำบลหนองเรือ บั้งไฟที่จะร่วมแข่งขันในมื้ออื่น ในมื้อนะครับ เทพนม ขนาดท็อป 8 นะครับ บั้งไฟล้านเทพนมนะครับ ส่วนบั้งไฟขนาด ส่วนบั้งไฟแสนนะครับ สองราชวงศ์ สร้างทอมีบั้งไฟล้านนะครับ เทพนม มื้ออื่น สร้างทออำนาจเจริญนะครับ มื้ออื่น พ่อมะขามหวาน แสนสิริ บ่แม่นแสน สอนแสนแก้ว วัยรุ่นดูไบ เจปอนคนสวย สุภาพรเบิกฟ้า ไอรดาเบิกฟ้า ตอนนี้ตามคิวนะครับ ฮอดประมาณ 17 แล้วนะครับ ฮอดว่าตามคิวก็ฮอด 17 แล้ว ก็สิเหลืออีกประมาณ 10 บั้งพุ้นละ เหลือประมาณ 10 บั้งนะครับ 22 บั้ง 22 ไปเบิ่ง ตอนนี้คันในรายการเป็นคิวที่ 17 นะครับ 100,000 บาท สมจิตมอเตอร์บั้งที่สองนะครับ ทีมงานของสมจิตมอเตอร์ 88 88 ปิ้ว ขออนุญาต ขออนุญาต เชิญสมาชิกขึ้นสูงสูง ลุกช้าๆ ตกไปใกล้ๆ หลายๆ ขออนุญาต สมจิตมอเตอร์ 88 88 ปิ้ว จง สาม สอง ไป จังหวะสุดท้ายเป็นเดียวน้อยๆ นะ เดี๋ยวไปเดียวออก ลงแล้ว ครับ วันดับปืน ครับ ครับ ลงไปก่อน ดสูง น้องดิวเทวดานะครับ ดิวเทวดากำลังเข้าฐานนะครับ ดิวเทวดา แต่งตัวไว้ครับ แต่งตัวไว้ น้องดิวเทวดากำลังเข้าฐานนะครับ เพราะถ้าถือว่าเบาปานใดนะครับ เพราะว่าเป็นบั้งไฟที่เติร์ดๆ ไปเลย เลขบ่สูงเบิ่งกันไป น่าจะลงบ่ไกลนะ ขึ้นตรงไปนี่ บุญหนักบุญบ่ดีเป็นลมเป็นแค่ ตอนนี้ขึ้นสูงนะครับ ลีลาการลงของไงมันจะดีไปหน้าบ่ เบิ่งกันไปเรื่อยๆ 100 ว่ากัน 100 ผ่านไปนะครับ เลขบ่สูง โอ้ เห็นอยู่ ที่ใต้กลุ่มควันดำๆ น้อยๆ นะครับ อยู่ใต้กลุ่มควันดำๆ นี่ละ อยู่ใต้กลุ่มควันดำมาอยู่กลางตัว บ่ไกล บ่ไกล บ่ไกลนะครับ เห็น ว่าคือตัวใหญ่แท้ ยืนสูงคือสิตัวใหญ่แท้ ตัวใหญ่มากเลย เอาหัวแกว่งลงเลยนี่ หัวแกว่งลง โอ้ มันใกล้ มันเร็วเลยนี่ เบาอยู่ ตัวใหญ่เด้ 150 แต่ว่าตัวใหญ่เด้ บ้านเขาหันบ่ เอาฝากเขาไป นี่ นี่ เห็นบ่ เห็นแล้วนะครับ อยู่ในจอนี่เห็นแล้ว เอา เจ้าไรหรือเจ้ายัง โอ้ เจ้ายังก็เพื่อเอาเงินไปให้เขา ย่านบ่ได้เล่น เออ จะแล้วจะแล้ว โอ้ เบาอยู่บ่ เอาเงินไปไว้ร้านค้าของเก่าเด้อ กับพี่พ่อใหญ่นี่ ครับ 4,000 เด้อ ไปครับ 4,000 ไปที่หม่องเก่าไว้ เขามาถ่ายเราอยู่พุ่นน่ะ ไป เขาสิเมือก่อน ใส่ผู้บาดของไฟข่อย โอ้ย โดนอยู่หม่องเก่าอยู่เลย 200 ผ่านไป บ่แม่นสิคืออยู่บ่ 200 แล้ว โอ้ ได้ ได้ ตัวใหญ่แต่ว่า เป็นทางบ่ไกลนะครับ ลงบ่ไกลจากทิศตะวันออกทางใต้ของจุดดำๆ ของกลุ่มควันนะครับ ลีลาการลงยังเป็นทางเก่าทางเดิม ข้อดีคือบินสูง ข้อเสียคือไล่บ่หลาย ไล่บ่หลาย โอ้ ปวดแขนเลย ตรงโพด ปลอดภัยเด้อนะครับ 240 ผ่านไป ตอนนี้ออกนอกจอบ่ได้นะครับ ต้องเบิ่งในจอแทนเอา มันสิขาดสายตา ให้ความสนใจกับทิศทางการลงของไฟหาง โอ้ หน้าฐานเลยเด้นี่ เบิ่งนะครับ พี่น้องเบิ่ง ตรงเลยนะครับ ให้ความสนใจด้วย ตรงแฮง หน้าฐานนะครับ แขนหน้าสิบฟ้า กองอำนวยการครับ หน้าฐานน่าจะปลอดภัย กองอำนวยการระวังเป็นพิเศษ ออกจากเต็นท์ของเมืองไทยเลย กองอำนวยการ ระวังเป็นพิเศษ 270 ผ่านไป โฟกัสหยัง เดี๋ยวกองอำนวยการเดี๋ยวห้ององศาเด้อ ห้ององศาครับ 300 ผ่านไป นะโมพุทธายะ โอมสีหุย สีหุย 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 โอม ไปครับ เอารถไปเร่งรถ รถไปครับ มาแล้ว มาแล้ว เดิน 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 นี่สีฟ้าไป มาแล้ว มาแล้ว เออ หมอลำ 325 คะแนน หมอลำคือเซาเล่นเลยบัดนี้ หมอลำคือมีบัตร หมอลำมีดเลยบัดนี้ ฮะ บอก หมอลำตกใจ เดางำงำที่หันไปไหน มันตอบคุณค่า ตอบคุณค่าอย่างเงี้ย อย่า ปลอดภัย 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 เรื่องเวลาเลย ถืกรถอยู่บ่ ลานจอดอยู่บ่ เอามาลำเลย มาลำเป็นอย่างนี้ ดิวเทวดานะครับ บรรหาร งานบ่เป็นดิวเทวดา ไม่ได้ประกาศ ได้บ่ได้ ต้องได้ ซ้อดีมนะครับ ซ้อดีมดิวเทวดา ซ้อดีมแล้วเอามา ตอนนี้ฮอดคิวที่ 17 18 แล้วนะครับ ซ้อดีมนะครับ นี่ซ้อดีม ซ้อดีมนะครับ ซ้อดีมดิวเทวดา ซ้อครีม ซ้อครีมครับ บอกไหม 55 85 55 85 ครับ สามตัวหรือสองตัว ซ้อครีม รักไหนดิ เมื่อกี้นี่ก็ลืมนะครับ มันตกทางฮ้านหมอลำ จักเป็นเหตุการณ์เวลาบ่เมื่อกี้ น้องซ้อครีม ขอบคุณทางสมานชัย เกิดผลนะครับ ผู้ให้การสนับสนุนนะครับ ก็รีบบวกเทียบรีบนะครับ 55 85 ที่เลขกำกับ ซ้อครีมนะครับ ดิวเทวดานะครับ วันนี้ ฝ่ามือขณะที่ของนครหลวงโพนะครับ ผ่านฝ่ามือขณะที่ของนครหลวงโพนะ ขยับออกไปแล้วนะครับ ถ้าทีมงานของเสือเข่านะครับ เตรียมต่อซ้อครีมนะครับ เสือเข่าเตรียมต่อซ้อครีม หลังจากนั้นเป็นหน้าที่ของซ้อเดียวกันด้วย สำหรับทางซ้ายด้วยนะครับ เดี๋ยวก็อยู่ฐานละสามบั้งนะครับ พอดีพอดี เดี๋ยวบั้งไฟหกบั้งนะครับ สองฐานนะครับ หกบั้งสองฐาน เหลือหกบั้งสองฐาน น้องดิวเทวดานะครับ ซ้อครีมสั่งลุยนะครับ แดดก็ออกแล้ว เริ่มร้อนแล้วเด้อ บัดนี้ยามแลง ดิวเทวดานะครับ แต่ว่าซอครีมสั่งลุยนะครับ 55 85 นะครับ เลข 3 ตาย 300 เด้อ สอง เลข 200 เลข 300 355 ถึง 385 ขึ้นไป ซอครีมสั่งลุย ลูกหลานนะครับ เป็นผู้ช่วย เป็นแม่งานไปครับ 55 85 นะครับ ปลาย 300 บางคนก็ฮ้อง บางคนก็บ่ฮ้องเนาะ บางค่ายก็ฮ้อง บางค่ายก็บ่ฮ้องเนาะ ใบไม้เทิงๆ นี่คือ นี่ว่าซอครีม ซอครีมอะ เอาครีมผสมเข้าไปให้แน่ ซอครีมอะ เดี๋ยวจะซอครีมนะครับ ส่งต่อได้ ส่งต่อได้นะ ซอครีม ส่งต่อได้ครับ ไปนะ ซอครีมผู้งามไปนะ โอ้ ผู้งามไปนะ ซอครีมผู้งาม ผมก็พานมาเรียนลงตรงแท้ โอ้ย งาม ผมพานมาเรียนมาลงตรง 55 85 นะครับ เป็นงานซอครีม ดิวเทวดานะครับ บนฐานนะครับ ดิวเทวดานะครับ ซอครีมนะครับ สั่งลุย ประมาณนะครับ มาแน่เนาะ ซอครีมนะครับ ดิวเทวดานะครับ บั้งนี้นะครับ ซ้อเคียนนะครับ บั้งไฟดิวเทวดานะครับ ดิวเทวดา ทำเวลา ทำเวลาด้วย สภาพอากาศบ่แน่บ่นอนเด้อ บ่แน่บ่นอน จับสภาพอากาศนะครับ ทำเวลาด้วย ตอนนี้แดดร้อนมากเลย บริเวณบ้านธาตุนะครับ อาจสามารถนะครับ ไฟหลายบั้งอยู่ แต่ว่าทางอำนาจเจริญก็มีบั้งไฟล้านนะครับ ค่ายเทพพนมนะครับ มันเพชรน้ำปาดว่ามื้ออื่น บั้งไฟล้าน โอ้ วิวงามแฮง ข้างหลังนะครับ ฟ้าสีคราม ครับ เดี๋ยวลองขยับขยายออกนะ ทีมงานของกองทีม รถไฟเนาะ สมานแห่งการเกษตรนะครับ สมานแห่งพืชผลนะครับ ผู้ให้การสนับสนุนนะครับ เดี๋ยวเราไปครับ สมานแห่งพืชผล อ่ะ เร่งมือเขาเด้อ ดิวเอ้ย เร่งมือเขาละ ทีมงานของเสือเผ่านะครับ เตรียมคนกดอาครับ เสือเผ่านะครับ ต่อจากจอกรีนเป็นเสือเผ่านะครับ ฐานใต้ ฐานขวานาทีของนครร่มโพธิ์อยู่บนฐาน นครร่มโพธิ์ทะยานดอกนาที บั้งไฟตกใส่รถหน้าฮ้าน รถไผเนาะ ใครอยู่จอดไว้หลังฮ้านนะครับ หลังจากนั้นตอกเรือนตั้งด้วยกั๊กก็มะขามหวาน ดิวเทวดานะครับ บนฐานนะครับ กำลังจะขึ้นแล้ว ไว้ลาไว้ ไว้ดิวไว้ ดิวเทวดานะครับ ฐานไก่นะครับ เงินผู้นำเขาดอกแล้ว เหลือแต่เงินต่างบัด ซ้อครีมสั่งลุยนะครับ เอาไปเลย ไปเลยนะเพิ่น เอาไปนั่งคนกับคนของฟังฟังนี่ นี่ ฟังเลยจังเลย นี่ ดิวเทวดา ไม่น่าลงแนวมันรูปบับเลย ไม่น่ายืน คือโดนครับ ซาแล้วนะครับ ซาแล้วครับ ซาแล้ว ทำเวลาให้ด้วยครับ โดน เรียบร้อยแล้วนะ 55 85 นะครับ บั้งนี้ 55 85 ดิวเทวดา ขอบคุณท่านสมานไพรพืชผลนะครับ ผู้ให้การสนับสนุนครับ ทีม งานของนิวเทวดาในนามของตอกครีมนะครับ 55 เลข 55 85 คือเลขกำกับนะ ขยับครับ ขยับเลยพี่น้อง ขยับเลยครับ 300 นะครับ 55 355 385 นะครับ ขึ้นสูงๆ ลงช้าๆ ตกใกล้ๆ ได้หลายๆ ขอให้ทุกท่านก็รีบบวกนิวเทวดา จงโชคดี สาม สอง หนึ่ง ไป อย่าหยุด อย่าหยุด ไป โอ้ ต่อที่มันคือขึ้นครับ ขึ้นแน่แต่ต่อที่ ควันดำครับ ว่าคือดำปื้อๆ ละนิด ดำปื้อๆ 40 โอ้ ถ้าพูดบางบ่ก็บ่บางก็เว้าบ่เด้อ โยกปิดเรียบร้อย นะ งานสุดหัวสุดเบิด คือเห็นถนัดแต่น้อเนาะ มันกายจะดมลงมาหน่อยหนึ่งนะครับ สร้างมันถนัดสร้างมัน หายดี นะ เบิ่งกันไป ใส่หัวเป็นฐานนะครับ ปลายหางเป็นตุปักตุเวียง คอยโยก คอยหมุน เบาๆ เป็นบั้งไฟท้ายทะลุนะครับ ท้ายบาน ดากบานเพ้อเวอร์ ให้ความสนใจ ท้ายมันบาน ท้ายมันบาน มันบินบ่สูง มันแตกก้อนอยู่ เบิ่งกันไปครับ เบิ่งกันไป ลุ้นกันไปเรื่อยๆ ยังบ่สรุปนะครับ 130 ผ่านไป 130 ใส่ละ เบิ่งกันไป เก็บตกกันเลยนะครับ เวลาในตอนนี้ 100 กับ 60 คะแนนผ่านไป เบิ่งกันไป เป็นจังไดล่ะ เป็นบั้งไฟที่บินบ่ค่อยสุดนะครับ ท้ายบานนะครับ แล้วก็ล่มลงมา ไหลลงมาเลยพอสมควรครับ การวางหางอยู่ในเกณฑ์บ่ถึงกับเบาแฮงนะครับ เบิ่งกันไปเรื่อยๆ 200 ผ่านไป 200 ผ่านไปนะครับ ราคาอยู่ที่ 355 นะครับ 385 นะครับ เลข 55 ไหวบ่น้อ ก็คือเป็นลูกที่อยากปืดๆ วาดๆ นะครับ เบรกได้ขวางได้ก็จะเป็นลูกที่อาจสิมีน้ำหนักนะครับ เบิ่งไป 230 ผ่านไป ในกลางพื้นขาวรอบๆ มันจะมีช่องน้ำเงินใหญ่ๆ นะครับ แล้วก็จะมีจุดขาวอยู่ตรงกลางหางอยู่ทางด้านใต้ครับ กำลังได้ 250 นะครับ เอาอีก 105 ได้บ่ วืดวาดวาด เป็นต้องมีน้ำหนักนะครับ บินบ่สุดครับ มื้อนี้บินบ่สุด กำลังได้ 270 นะครับ เบิ่งกันครับ เลข 55 ไหวบ่ไหว กำลังได้ 300 กำลังได้ 10 วินะครับ ระดับไม่พอ ระดับไม่พอ เบิ่งเลข 30 นี่ละ นี่กำลังได้ 20 นะครับ ยังทำเวลานะครับ ตามลงมา เออ 330 คะแนน 330 คะแนนนะครับ ซอครีมดิวเทวดา เนี่ยไกลเนี่ยคม บวกนครลมโพ คุยกันครับ คุยกันปัจจัยกันเลย ดึงบั้งไฟซอยนี่เด้อพี่น้องเนาะ ดึงไฟซอยนะ นครลมโพนะครับ บั้งต่อไป ขอบพระคุณครับ ปัจจัยกันนะ นครลมโพนะครับ ขวามือนะครับ ซ้ายมือหน้าที่ของเสือเผ่าครับ ซ้ายมือหน้าที่ของเสือเผ่า ขวามือหน้าที่ของนครลมโพ นครลมโพเราจะเป็นเสือเฒ่านะครับ เอามาคุยกับเพิ่นกันนี่ มา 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 เออ มา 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 เข้ามา เข้ามาคุยกัน นั่งวันตั้งแต่วัน วัน เอามาวัน เอามาคุยวัน เอามาคุย เดินมา เดิน ทางทีมงานของเฮ็ดใหม่นะครับ เฮ็ดใหม่ลมนม แล้วก็ขยับไปต่อนครลมโพนะครับ เฮ็ดใหม่นะครับ ตอนนี้เหลือบั้งไฟห้าบั้งนะครับ ลมนม แล้วก็ขยับไปต่อนครลมโพครับ เหลือบั้งไฟห้าบั้ง วันที่ 24 นะครับ ขอเงาขอแย้งพี่น้องแฟนพันธุ์ยังนะครับ มา ดิวเทวดาได้ 330 นะครับ เด้อ คู่ปรับกับบิ๊กคนดี เอาบั้งไฟตุนกันเลย เอาบ่ ออกอาการ เว้าหยังกับลูกนั่น ตกต่างพ่อกันกับงูเห่า มันสิถ่ายไทยแต่ก่อน ที่ยังบอกว่า อันใด 10 เท่าไหร่ก่อน อันใดล่ะ 10 40 เฮียไก่ เฮียไก่ สู้สู้ ขยับเลยครับพี่น้อง ขยับเลย เออ ทีมงานของ ดิวเทวดาได้ 330 นะครับ เฮียไก่ เฮียพง อ๋อ นครร่มโพธิ์ครับ เฮียชัย รถสองสามไปจับดาบ มอนิเตอร์นี่นะ มอนิเตอร์บ่ดัง เดี๋ยว ขอบคุณทางเฮียชัย ขอบคุณทางเฮียคมนะครับ หน้าที่ของนครร่มโพธิ์ ปิดได้ มอนิเตอร์บ่ดังเด้อ มอนิเตอร์บ่ดัง มอนิเตอร์ไม่ดัง มิดจันลันเลย นี่คือบั้งชนหางกับข้อยิง หางละ 50,000 บาท ไปเนาะ บ่ค่อยได้ยิน บ่ค่อยได้ยิน มอนิเตอร์บ่มา เสียงมิดเลย ฟังนี่นะ เอาให้มันได้ยินพี่น้อง ให้มันได้ยิน ว่าแต่ปล่อยง่ายหรอก เอามาแก้ไขมอนิเตอร์กันเด้อ เอาเป็นว่าแก้ไขมอนิเตอร์ ไม่แก้ไขไฟขาดบ่นั่น บักกะโลนั่นได้อยู่ใกล้หมุนมันนะ ดังอยู่ทางใน แต่ว่าข่อยบ่ได้ยินเสียงเจ้าของที่บ้าน นครร่มโพธิ์ เฮียชัย เฮียคม ผู้ให้การสนับสนุนครับ ตูบหางกับข้อยิง ข้างละ 50,000 บาท ชนหางกับข้อยิง ข้างละเท่าไหร่ก่อน 50,000 บาท นี่ละ บั้งนี่ละ ชนหางกับข้อยิง ข้างละ 50,000 บาท เหลือบั้งไฟห้าบั้งกับบั้งกำลังจะจูดนะครับ คนยังเต็มอยู่ พ่อค้าแม่ขายก็ห้ามมันเข้าไป หลบ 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 ทดสอบ ทดสอบ สอง สาม บ่ดัง มอนิเตอร์บ่ดัง หนึ่ง สอง สาม สี่ ห้า ครับ มาแก้ไขเด้อ ตึกของปลาเด้อ ตึกของปลาเด้อ ล่าสุดเป็น ส.พรพิมลนะครับ 440 อยู่นะครับ ไฟลำดาบหลาย แดงเป็นส่วนใหญ่ทั้งนั้น แล้วเราไป ไว้เขาครับ ไว้เขา เอาไว้โดนคนเป็นของดีเด้อ นมมันสีเนี่ย ขอบคุณทางเฮียชัย ขอบคุณทางเฮียคมนะครับ ผู้ให้การสนับสนุนนะครับ ผมก็อยู่บนฐานด้านขวามือนะครับ คือทีมงานของนครร่มโพธิ์นะครับ ต่อไปเดี๋ยวจะเอาว่างเลยนะคุณอำเภอ มันขาดสิ ตอนเราเสียงดีแน่ เดี๋ยวก็ตัดมอนิเตอร์ออกเลย โดนแท้ อยู่ ลง สอง สาม สี่ ถึงเวลา ต่อแล้วไม่สาย เบิ้ลบั้งเมื่อกี้ เบิ้ลกะทิเบิกฟ้าบ่เมื่อกี้นี่ อะไรก็ได้ ดังแล้วพี่ชาย งานควาย ครับ ครับ เดี๋ยวแจ้งความต้องการเด้อ เดี๋ยวประกันให้เพิ่นจัดการให้นะครับ ไม่ตรงจุดโดนเด้อทั้งความต้องการแจ้งประกันด้วยนะครับ ยอดชัย ยอดพรหม สู้สู้ เดินกันนี้ ขึ้นสูงสูง ลงช้าๆ ตกใกล้ๆ ได้หลายๆ ขอให้ทีมงานนครร่มโพธิ์จงโชคดี สาม สอง หนึ่ง ไป ลำลาบ เขาบัง โอ้ ลำดาบ ไหลหรือบ่ไหล ท่านได้สอด ไหลหรือบ่ไหล ฮอดก้อนใดล่ะ สุมไปเด้อกล้อง บังเมฆหนาเมฆต่ำมาแล้วนี่ เบิ่งยากเด้อบัดนี้ เหลืออีกสี่บั้งนะครับ ไว้ โอ้ ไปทางพุ้นบ่ ข้างล่างมันเปิดอยู่ดอก เห็นแต่ฮอยจางๆ นะครับ เกือบก็บ่เหลือ นี่ก็บ่ออกไวปานใดล่ะ ออกแล้วไปแล้ว พายดำ บ่ ท่านเห็น สุมไว้ สุมไว้ ต้องไว้อยู่เนี่ย หาย เมฆมันต่ำ นี่ว่าหายเด้ ไปอ่อนแอนะครับ ไปแนวล่ำ คือแล้ว ข้างล่างมันเปิดแนวนี้ดอก ล่ำอวกอวกไปคือบอกว่าจะเกลือล่ะ 150 เลยเด้ดิ 150 มาเสียบั้งเดียวแล้วนะ 150 เลยนี่ ว่าที่ด้านออก 175 แล้วยังบ่ออกมาอยู่ โอ้ย จะเป็นออกยาก ออกมาแล้วนะครับ สุดทางของฝ่าเป็นการพอดีนะครับ ทางด้านซ้ายเด้อ จะเป็นยากออก อุระใจบ่ดี ย่านไม่ใช่เบนให้ บัดออกมาก็คือมาเบาแท้ล่ะ มันเบาอยู่ มันถึงต่ำ กำลังได้ 200 มันก็ต่ำแท้ล่ะ โอ้ย มันก็ล่ำดาบเนาะ สีแดงสีดาบนี่มันหาขวดหนึ่งก็หนากล่องคนเว้ย เบิ่งกัน มองอื่นบ่หาได้ยินมันจะมาบังก็หนากล่องคน มันว่าอยู่ไป มันกำลังได้ 220 นะครับ เป็นบั้งไฟ ใส่เลข 300 นะครับ เลขอีหยังก่อน เลขอีหยังก่อน ไฟดำ ไฟดำเลขอีหยังก่อน 40 อ๋อ 10 บ่ 10 บ่ฮอดดอก บ่ไปดอก มันสิปืนใส่เลข 3 นี่ละ ออกมาแล้ว รอฟังเลขสุดท้ายครับ รอฟังเลขสุดท้าย แต่พอจะเขียนเลขตารางอยู่นะครับ กำลังได้ 55 255 เบาคักแต่ว่าบ่สูงครับ อ๋อ บั้งไฟลำดาบ 275 275 นะครับ เบิด บ่ยัง เบิดครับ เบิดดี เบิดสมบูรณ์เลยบัด กุ้งเบิดเอาไป จ่ายให้กุ้งเอ้ย ไป เหลือเยอะ เหลือเยอะ อยู่ทางไหนล่ะ เอามาให้เพิ่นนี่นะเปีย คือผมทีละ รอเต็มบั้งไฟทีละ ทีมงานของเด็กใหม่นะครับ ขยับเข้าไปนะครับ เด็กใหม่นะครับ ด้านขวามือนะครับ ฐานซ้ายมือคือทีมงานของเสือเฒ่านะครับ ตกแต่งบั้งไฟอยู่บนฐาน เสือเฒ่า เพชรใหม่ ขยับเข้าฐานขวามือนะครับ หลังจากนั้นเป็นจอบักคำหวานนะครับ ส่วนทีมงานต่อเบียร์ตังนี้ หลังจากเสือเฒ่าทะยานออก ขยับเข้าไปเลยนะครับ ลำดาบคือมันหมุนนะครับ หมุน หมุน หมุนนะ โอ้ย ยังกระดากวะ นั่งพื้น พยาธิเข้าดากหรือเปล่า เริ่มกลับมาแดงอีกแล้ว นั่นแหละ นั่งเปลี่ยนตรงนี้แล้ว นั่งเปลี่ยนขึ้นขึ้นลายไหนนะครับเพื่อน ได้ละ ปัจจัยสั่งอยู่ไสล่ะ ต่อไปคุยกับทีมงานของเสือเฒ่าครับ ไม้ดำเดี๋ยว ไอ้นั่นจอยมันเดี๋ยวลงไปบริการเลยเด้อ กุ้งน่ะ เพราะว่ามันสุด กูว่าล่ะ บั้งไฟมันสุด เดี๋ยวเอากุ้งออกมา มัน อยู่ 275 นะครับ กูก็จะเอาเข้าไปงานไปหาทางขึ้นละ เอามาทางขึ้นก็ได้ครับ ไปงานเตรียมจัดไว้บริการเลยเด้อนะครับ ลูกสาวนะครับ เสือเฒ่านะครับ หลาน ลุงไพร่ ลุงไพร่ สองเพียงใส่บริการไปเลยครับ สองเพียง ถ้าเมื่อใดท้องวันดีบ่ผ่านเพิ่นต้องขายถูกดอกเพิ่นเทิง ถ้าเมื่อใดท้องวันดีผ่าน แม่นเต็มรถอยู่ก็บ่อยากขายเลยครับ ทีมงานของเสือเฒ่านะครับ คุยจาเสวนากัน เปลี่ยนไปทำเวลาด้วยนะครับ เปลี่ยนไปครับ ทำเวลาด้วย ทีมงานของเพชรใหม่ทำเวลาด้วย ก็เบียร์สังลุยเตรียม ขยับเข้าไปต่อเสือเฒ่านะครับ ก็เบียร์สังลุยเตรียมขยับเข้าไปต่อเสือเฒ่า ทีมงานของจอบักขามหวานจะรอต่อเพชรใหม่นะครับ อยู่ไสล่ะ เพชรใหม่ที่บ่ได้มีบั้งไฟมีหยังก็ว่ามา นี่กำลังลงนมกำลังแก้ไปอยู่นี่ละ อยู่ในเต็นท์นี่ละ กำลังกดล่างกดหยังอยู่ ออกมา ออกมา มันสิค่ำสิมืด เป็นใจพ่อค้าแม่ขาย เพราะเดี๋ยวนี้ตะเวนจักมื้อแน่ นี่ก็ได้นั่งเพื่อนละ นั่งเพื่อนแล้วยังกระดาษลงมา ทีมงานของเสือเฒ่านะครับ เที่ยงจัด 20 เที่ยง 20 ขอบคุณท่าน ผอ.ดร.รินทร์ ลาวัง ผู้อำนวยการสนับสนุนครับ คันบ่เล่าจะคิดว่าสิขึ้น คันสิยืนเบิ่งก็บ่ได้ ย้อนว่าข้อยเป็นคนมักไล่ ออกจากบ้านหน้าตื่นตาบาน เมื่อบ้านแก้เสื้อผ้าป่า ไม่ไอ้ลายลายที่ของพี่ อยากได้ไอ้น้องมาเป็นแก้วผ่านมาก่อน มันคือหางลายอ้อยงามอยู่เนาะ เสือเฒ่าตัวนี้ ผอ.นัทวิน ลาวัฒน์ ผู้ให้การสนับสนุนครับ ทีมงานของซอเบียร์ ขยับไปเลยนะครับ ซอเบียร์ เสือเกินดน ผลงานเป็นจังไดต้องติดตาม เชิญ รอบนี้ขึ้นสูงๆ ลงช้าๆ ตกใกล้ๆ ได้หลายๆ ขอทีมงานเสือขาวจงโชคดี สาม สอง หนึ่ง ไป เสือยังมีลาย เสือบ่มีลาย โอ้ ทีดีเลย บ่เห็นยอดเลย เสือฉลาด เขาเมฆนะครับ โอ้ย นั่ง การเดินทางดีเยี่ยม หลายทาง จังหวัดสุดท้ายเขาเมฆ โอ้ พุ่น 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 ล่างไป ออกมาแล้ว ไปครับ ไป เบรกแบบว่า เบรกแบบว่า แหลม ไหล แหลม ไหล ไหล แหลม ไหล แหลม โอ้ย ตายห่าแล้ว เขาก็บังแล้วนะครับ ฮะ ควรแล้วเนี่ย คือควรเรื่องเกม ตามไปเด้อ ตากล้องขยับขยายออกแล้ว มันเมฆต่ำนะครับ ทั้งเมฆทั้งควันต่ำๆ ตอนนี้ ไหลลึก ออกไปแล้ว แล้วบั้งไฟประมาณ 3 นะครับ โอ้ ออกมาแล้วพี่นะ ฮะ เออ ออกมาแล้วล่ะ โยกแล้วล่ะ เออ เอา ว่างแล้ว บางอย่างมันเป็น ไหลลึกเลยครับ มีเมฆ มีบัง ควันบัง ควันเยอะนะพี่ เอาทางซ้ายพาไปเด้อ ที่มันอยู่กลุ่มสีไฟดำ กลุ่มเลยป่านี่มันสิไป เขาไปหันนะ เฮ้ย บ่ มันอยู่ มันใหญ่อยู่ดอก แต่ว่ามันเขาควัน ออกมาแล้วล่ะ เครื่องมัน ตากล้องดำใต้ออกมาแล้ว กำลังจะ 160 แล้วนะ กันดา 160 แล้ว ยังเกินละคันเลยปะ อ่ะ กลับมาได้แล้วนะ 180 ผ่านไป มันไหลลงมาเลิกเลยนะ นั่นเบิ่งหัวขาแจ้งๆ เด้อ อ่ะ เบิ่งดำไล่ๆ นะครับ ดำไล่ๆ สำหรับทัพป่าน้ำเงินครับ กำลังได้ 210 คะแนนนะครับ ตอนนี้ อ่ะ ย่างมาเอาช่อง กลับไปที่เดิม ไปเอาช่อง ไปเอาช่อง ไหลเร็วนะครับ การขวางตัวก็ถือว่าพอเบรกพอฟังได้นะครับ แต่องศาพอสูงนะครับ ต่ำๆ ไปเด้อพี่น้องนี่ กำลังสิหลุดกลุ่มป่าดำๆ ต่ำๆ นี่นะครับ กำลังจะหลุดจากกลุ่มดำๆ ต่ำๆ เดี๋ยวมันเป็นย้อยๆ ลงมาครับ จังสิมาเป็นป่าสีน้ำเงิน จังสิเป็นสีฟ้านะครับ อยู่สองจุดจับเวลาระหว่างถามสองถามครับ นะครับ มองเลิกๆ นั่น ติดปลายไม้เลิกๆ แล้ว ตามลงมา เด้อ 255 คะแนน 255 คะแนน เสือเฒ่า ผู้ใดต้องการกุ้งมาเด้อ บันเด้อ กุ้ง เดี๋ยวดู หลังฐานเนี่ยจะนำไปได้กุ้งสดๆ มีกุ้ง ขอทานน้ำให้กระทิงที่เด้อ บ่หลายดอก บ่ลืมมื้ออื่นสิเอาให้ ให้ขี้เลยก็ได้จักบาท 5 บาท เออ ให้ขี้เลยเลย สายนี้คือทีมงานของซอเบียร์ บั้งไฟก็บ่ขึ้น หน้าที่ของเกียรติเกียรติ คนก็มาดึงซอยกันนี่นะ บั้งไฟบ่ขึ้นนะครับ หลังจากนั้นก็มะขามหวาน บั้งไฟบ่ขึ้นแล้ว ลอกน่าจะมีปัญหา เดินไปกัน เดินไปกัน เดินไปกันนะ ขอบคุณกำนันนกเด้อ รางวัลครับผม ขอบคุณเป็นอย่างสูง ไฟบ่ขึ้นนะครับ ตอนนี้ ลอกติดแล้ว เป็นนำฐานบ่ ลำดาบหลายบั้งนะ บั้งใดก็ไปลำดาบบ่ผ่าน เอามาดึงบั้งไฟใส่หน่อย เลย เลย ดึงบั้งไฟไว้ มาดึงบั้งไฟไว้ รอบมันบ่หมุน มันจะรอบมันตายว่ะ มา มา พี่น้อง มาดึงใส่กันนี่ เออ เอามาได้หลาย มาดึงใส่กันนะ เออ หลายคนก็สูง อันนั้นปลูกบ้านมัน ซอยได้ขายกุ้งแบบนี้นี่ ต้องกำลังปัญญา ว่าได้บอกว่าสุดแล้วก็ได้ เออ ว่า ตามใหม่เนาะ ลูกนี้จอย จอยมาแนวมาต่อ ติดตัวมาแนวอะไรก็ของดีหลาย เนียนบ่ ผู้ใดนอนนี่ลืมซื้อบั้งไฟละ ท่านได้เลย นั่งเปลี่ยนละ ประหยัดบ่ ประหยัดดินบ่นี่ จัก นี่ เขาว่าอยู่แถวหาดหมอลำ ที่เป็นน้ำแบบนี้ ตอนนี้เจ้าฐานเพิ่นสังแล้วครับ เสสังมังคลายาจามิ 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 มาครับ ป้าไปหาของอยู่แล้ว กินมาเมาคนกันนะ เนียนอยู่บ่ เป็นเนียน จอยเอ้ย ต้องมามีไฟอยู่ดอก โลดึงหนึ่งกุ้งกัน คือหยังวะ คือหยังวะ คือ มีโดรนบิน ไปเพิ่นคือหยังคือเดะ นี่ถามเขาเจ้า ขายกุ้งคือหยัง ปิดซื้อกุ้งสิจั่งใด นี่ไง ปิดเสียงก่อน ไทยคำน้อยเสียงสวรรค์ ที่จะไปทางบ้านท่า อำเภออาจสามารถ เออ ธาตุโพนเมืองนี่แหละ ธาตุโพนเมือง พลายดำเป็นกรรมการ เออ มาท่ากับพี่นุ่นนี่ละ ธาตุโพนเมืองนะครับ พลายดำไปเป็นจับเวลา ไปทางบ้านตะกอน นั่งเพื่อน นั่งเพื่อน เป็นบั้งไฟเป็นสมัยได้เป็นบ้านธาตุเด้อ บั้งไฟล้านสามบั้ง บั้งไฟแสน 34 บั้ง จักสิเบิดบ่เบิด ไปแล้วเนาะ ไปครับ ไป 60 โล กรรมการไปสองคน ไปครับ พี่หลุยน้อยสองคนคืน โอ้ย หมดก้อนตรงมาเดี๋ยวหาก้อนด้วยกัน พี่น้อง ไปนะครับ มาบ่อนใดไปบ่อนหั้น ร้อยล้านเป็นบ่ละสิบ เออ โตดีเลย โอ้ กรรมการอยู่บ้านภาคนั่น ไปครับ ไปครับ พี่หลุยสองคน แต่ว่าอยู่หั้นเรียบร้อยนี่ เรียบที่ทราบแล้วครับ เพราะว่ามันเป็นงานสุขบายนะครับ บ่เน้นเรื่องการ บ่เน้นเรื่องการพนัน เรื่องการพนันนะครับ พี่บอกน้อง พี่น้องมักรูปลักษณ์รูปแบบไปเบิ่งแบบสวยงาม เบิ่งรูปลักษณ์รูปแบบของ นะ เบิ่งบั้งไฟขึ้นไปนะครับ หลากหลาย ส่วนกฐินลอยฟ้า อยู่ประมาณ รายการบั้งไฟยังบ่นิ่งนะครับ ตอนนี้ทางบ้านสังทองนะครับ ใส่ฐานจุดบ้านใหม่พัฒนานะครับ ใส่ฐานจุด พื้นที่ของบ้านใหม่พัฒนา โอ้ 3 ชั่วโมง วันที่ 23 นะครับ เพื่อวันที่ 23 นี่รายการใหญ่นะครับ อยู่ทางบ้านหนองกลอง ตำบลหนองเรือนะครับ พลาดบ่ได้ด้วยประการทั้งปวงนะครับ สำหรับพี่น้องแฟนพันธุ์แท้ รายการยิ่งใหญ่นะครับ ล้วนแล้วแต่ยอดขุนพลค่ายบั้งไฟระดับแนวหน้านะครับ เข้าร่วมชิงชัย ชิงเงินรางวัล ชิงงัว ชิงลารางวัลลาโดยพันนะครับ ทางบ้านหนองกลอง ตำบลหนองเรือ เจ้าคือสัตว์ก็ข่อยอยู่วะ 24 กลับมาพี่น้องทางบ้านติวนะครับ อยู่ทางบ้านโพธิ์ไซนะครับ บ้านโพธิ์ไซ โอ้ บ่แม่น บ้านโพธิ์ย่าง ตำบลโพธิ์ไซนะ ใกล้ๆ กันครับ ฐานจุดบ้านติวนะครับ อยู่ใกล้ๆ กันนะครับ อยู่ฝั่งทางทิศตะวันตก ใกล้ๆ เลยนะครับ บ้านโพธิ์ยานนะครับ 25 ไปทางเทศบาลโพธิ์ศรีสุวรรณ ทางจังหวัดศรีสะเกษนะครับ 26 อยู่ทางบ้านเหล่าเต่า อำเภอโพนทรายนะครับ 27 อยู่บ้านนาดีน้อยนะครับ ทางตำบลนาสะไม้นะ 28 รอฟังสถานที่อีกรอบ 29 แบตกับเปอร์เซ็นต์เดียว อยู่ อบต.สะโนง อำเภอสำโรงทาบ 30 นะครับ พ่อพี่น้องอยู่ทางบ้านเชียง ใกล้จะมันยังไง บ้านเชียงเพ็งทางประตูเฮานะครับ วันที่ 30 นะครับ 31 ไปทางบ้านโนนสะอาด ตำบลดุงพึ่ง อำเภอหนองฮีนะครับ วันที่ 1 อยู่บ้านวารีสวัสดิ์ ชอบมากครับ อำเภอพนมไพร วันที่ 2 อยู่ทางเทศบาลหนองฮีนะครับ วันที่ 3 หยุดทั่วประเทศ วันที่ 4 อยู่ทางบ้าน ซุ่มนี่แจ่มคักบ่ครับ อำเภอสุขุมนะครับ ไอโฟน เด็กไปด้วยนะครับ เด็กไปด้วยนะ เอาไปล้างด้วย เอาไปดับเบิลยูเรื่องฐานในของสอบเบียร์ว่าสอบเบียร์หรือเก็บไหม ถามมึงด้วย แม่นอยู่สอบเบียร์ สอบเบียร์อยู่ทั้งฐานหรือว่า เป็นน้องไหม เก็บไหม ถ้าเก็บไหม เก็บไหมแม่นบ่ เออ นั่นเก็บไหมนะครับ สอบเบียร์อยู่จุดใดเนาะนะครับ สอบเบียร์ สอบเบียร์สั่งลุย อยู่ในเต็นท์นี่บ่ เออ กำลังแบ่งมา กำลังแบ่งมา อยู่ในเต็นท์นี่ก็ของหวานนะครับ เดี๋ยว บั้มเดียวมาอยู่หั่น ไม่ ศิลปินเหลือหนึ่งนะครับ อยู่ด้านในมีอยู่หนึ่งนะครับ เหลืออยู่สามบั้ง เห็นไหม เห็นไหม เดี๋ยวกำลังมา กำลังออกมา กำลังแดดมา เหลืออีกสองบั้ง สามบั้ง สามบั้ง ยังบ่ไปอยู่สามบั้งครับพี่น้องเด้อ เร่งมือเขาแน่ ไปเล่นสิตกดินก่อน มาคือล้าลง ล้าลง แล้วก็บัดเดียว การตลาดเสวนาเลยนะครับ ทีมงานของเด็กใหม่นะครับ ชอบความหวาน ขยับไปเลยนะครับ เราก็เข้ามาขยับไปเลยนะครับ เพราะว่าเด็กใหม่ก็ยากแต่ชอบความหวานนะครับ เอาทางใดก็ได้ เห็นพร้อมทุกทีตึงๆ ในเรื่องความ ได้เมื่อเป็นเวทีใหญ่ เพชรใหม่ เพชรใหม่ เอาเสียงสังมันก็จะเป็นคำว่า พื้นฐานนี่เพชรใหม่นะครับ ใช่ไหมครับ กองเชียร์งานดีๆ นาตกยังค่อยไม่ยก นะ มีมีผ่าน มีมีบ่ผ่านนะครับ บ่ต้องไปนะครับ บ่ต้องไปคิดหยังหลาย เล่นบ่ได้ก็เสียนะครับ เข้าถึงคือได้ เข้าบ่ถึงคือเสีย เป็นกำลังใจให้สำหรับผู้พลาดนะ ดีใจนำสำหรับผู้โชคผู้หมาน ทำเวลานิดนึง นะครับ ของหวานนี่คิวต่อไปนะครับ ทำเวลานิดนึงครับ อยู่เทิงฐานนี่เพชรใหม่นะครับ การตลาดจัดการทำการเนี่ยเสร็จสับเรียบร้อยนะครับ แม่งตัวโดนเลยวะ เบิ่งการตลาดผ้าดำมันสิเบิด อยู่บั้งไฟสองฐานด้วย มันทำมันจะหลายคน ใกล้จะเบิดแล้วครับ ขอบคุณครับ เป็นแชร์ให้นะครับ ฝากกดไลค์ กดติดตาม มีแล้วแปดเที่ยง จบ ว่าน้ำเบิดสวย แปดเที่ยง แปดเที่ยง เออ เพิ่นว่าจังได๋ก็ว่าน้ำเบิด เป็นตัวเอาเป็นตัวต่อก็ได้ละ เดี๋ยวก็สิเบิดพอแบบ ทีมงานของเพชรใหม่นะครับ ขอบคุณท่านที่ซอยสั่งนะครับ ผู้ให้การสนับสนุน ผึ้งไทยเหลืออยู่หนึ่งบั้งนะครับ ผึ้งไทยเหลือด้านที่แม่ของของหวานนะครับ สำหรับผึ้งไทยนะครับ มื้ออื่นบ้านธาตุเพิ่นว่ามีบั้งไฟล้านสามบั้งนะครับ สำหรับผึ้งไทย บ้านธาตุ บ้านธาตุอาจสามารถนะครับ เหลือเพชรใหม่แล้วก็อิหยังวะ ซอยหยัง นำอยู่ตอนนี้คือ ส.พ.พิมลนะครับ ชอบบักขามหวานจุดบั้งสุดท้ายนะครับ 31,000 บาท เอา 30,000 ก็ว่า แต่ว่าบ่ต้องเอา 30,000 ดอก 1,000 เอาไปให้มันเต็ม พี่น้องแฟนบังไลออกจากห้องไอซียูมา รอยาอยู่หน้าโรงพยาบาลนะครับ ปั๊บเนี่ยไปอีก บั้งหนึ่งนี่น่าจะแม่นเพชรน้ำปาดนะครับ ที่ฮู้มานะครับ บั้งไฟล้านเนาะ สวัสดีครับ ไอซียูอีกแล้ว ตัวนี้เป็นอิหยังเกาะ เพชรใหม่นะครับ เพชรใหม่ เจอแล้วเพชร เหลือสามบั้งนะครับ เพชรใหม่แล้วก็ ซ้อเบียร์นะครับ แล้วก็ซ้อมะขามหวานบั้งสุดท้ายนะครับ บั้งหนึ่งน่าจะเป็นเพชรน้ำปาดนะครับ บั้งไฟล้านนะครับ ถ้าจำบ่ผิดนะ จสับเรียบร้อย ถอยออก เรียบร้อย ถอยหลังออกนะครับ ทางเจ้ามหาหมาขยับกันไปแล้ว เพจมิกสุริยาครับ งานของมิกสุริยา ขอบคุณทางครูซอยสันและผู้ให้การสนับสนุนครับ แบบติดเตียงนะ ไอ้ดำ เบิ้ง ปล่อยออกนะครับ เจ้าภาพนะครับ บอกให้ไกลกัน เชิญ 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 ขึ้นสูงๆ ลงช้าๆ ตกลงไปได้หลายๆ เพชรใหม่นะครับ เพชรใหม่ครับ เพชรใหม่ เพชรใหม่ จงส่ง สาม สอง หนึ่ง ไป เอาใหม่เด้อ เอาใหม่เด้อ สาม สอง หนึ่ง ไป ยินดี ราคาดี ดีขึ้น พูด ขนาดขึ้นจับฟ้ายังมาสร้างถอยอยู่พุ่น เออ จะเป็นหูครับ โยกให้เป็นบาทเลยนะ จะแล้ว จะแล้ว โอ้ย อะไรอีกแล้ว บั้งไหนก็ได้ ตีลังกาไว้ข้อหักสิบบาทเลยนะ โอ้ หมุนเป็นเกลียวเลยบ่นะ เมืองควัน ดูควัน เสี้ยนไหลเบิดเลยนะมันนี่นะ ลมตัวไหลเลยเลย โอ้ พุ่งเลย หัวไฟติดนะ มีไฟติดลงมาเลย แต่มาพอหางหักนะ เปิดไฟลงมาเลยนะ แม่นบ่ เปิดไฟลงมาเลยนะครับ โยกเลยบ่ ราคาเท่าไหร่ก็เล่าเอาโลด โอ้ ไฟลุกลงมาเนี่ยอันตรายเลย ลงมาพุ่น เพิ่นย่านลุกไปบ่เห็น ไฟคือบ่ดับ โอ้ บ้านกอครับเด้อ บ้านกอ ไปรถโดยด่วนด้วย อันตราย เพราะว่าจะไปแต่งบั้งไฟ เอาไป เออ มันก็เบิ่งง่ายเด้อล่ะแบบนี้เนาะ ใส่ไฟลงมาเลยนะครับ เออ มึงอย่าไปลงปลา บอกพวกเพิ่นเด้อ โอ้ อันตรายมากเลย ไฟบ่ดับ ไฟบ่ดับนะครับ บ้านไหนเนาะ 130 คะแนน บ้านไหนเนาะ ใจยาวครับ ไฟใจยาว บ้านไหนเนาะนี่ เอาบั้งไฟมาต้มแล้วมันตื่นเลยแม่ แล้วสิให้จูดคิ้วคนไล่หลายๆ ไปตัว เอามาจูดยามนี่ผู้ใดสิเป็นไร บ่เนียน ว่าจังไดแล้วมันจับเป็นคิว ไฟติดมา บ่เนียน บ่เนียน อันตราย อันตราย เป็นไรก็เบิดเงินเบิดแล้วจะไม่เป็นไร แต่ว่าเนี่ยไปบ่ใช่บ้านคนหรอก มันจะตรงหน้า เบิ่งในแผนที่บ่ใช่บ้านคนนะครับ ไปทางไหน อยู่ตรงหน้า นั่นเกี่ยวเป็นแนวไล่เขาบ่ค่อยตก ไล่บ่ไล่มันว่ากูไปไล่พ่อ บ้านมันจมเนาะบ้าน จมมือไล่มันจะมาเอาไฟทางบ้านที่ตายไปแล้ว ว่าแล้วบ้าน เปิดบ้านคืออันตราย เห็นไหม เสียบรถที่ บ้านเขาก็ตัดมาไล่เป็นคนแถวนี้ อันใด ซอเดียก็ ซอเดียนะครับ ซอเดียแล้วก็เป็นซอมะขามหวานบั้งสุดท้ายนะครับ เบิดฮอดสบงจีวร ซอมะขามหวานนี่น่าจะเป็นความหมาย ช่วยกันปัจจัยทางเลยครับ ตามต่อไปช่วยกันตามเลย มึงหันบอกบ้าง มึงหันบอกบ้าง เกิดมึงหันบอกบ้าง เกิดมึงหันรอด เหลือซอเดียนะครับ แล้วก็ซอมะขามหวานนะครับ บั้งสุดท้ายนะครับ อยู่กำลังขึ้นฐานนี่คือซอมะขามหวานนะครับ บั้งนี่สิจุดบั้งสุดท้ายนะครับ ซอเดียก่อนนะครับ โค้งกะบ่เหลือนะครับ มื้อนี้โค้งก็น่าจะบ่เหลือแล้ว โค้งกะบ่เหลือ ทางเหมือนโพธิญาณบ่ ทางเมื่อกี้ มันไปทางเหมือนโพธิญาณบ่ เดี๋ยวโพธิญาณนะครับ แต่ว่ามันเป็นทุ่งนาหลายอยู่ เสมอกันเลย โอ้ย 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 เอาบ่ เอา นี่ว่าเงินหมดแดง บ่เห็นบ่เสื้อแดง เออ แล้วเงินหยังล่ะ เบิ่งเงินสิ ยังกะช่างมันขอ เฮ้ย สิชอบมะขามหวานไว้แล้ว ชอบมะขามหวานนี่ไปโค้งๆ นี่ก็ได้นะครับ หลายร้อย อันนั้นไม่หยัง อันนั้นซอเดียและซอเบียร์นะครับ ค่ายใดบุ เอาเบียร์ก่อน เอาเบียร์ก่อน เอา ครับ หวาน เอาเบียร์ก่อน เดี๋ยวอีกซอยยังหวาน เสียบสองบางแล้ว ซอยเสียบ ไปทางไหน คณะกรรมการจัดงานนะ ไปเด้อ นำพัดลม ไฟบางหัน ลมอยู่เนี่ยเพิ่น แต่ถ้าใครไป เรื่องสำโรงบ่ เรามานำพัดลมเข้ามาแจ้งข่าว โอ้ น้องสำโรง เที่ยงคืนก็เห็นว่าของไฟของมัน ซอเดีย ซอเดียนะครับ ซอเดียกับซอมะขามหวานนะครับ นี่ซอมะขามหวาน นี่ซอเดีย อากาศดีๆ บั้งไฟบ่ผ่าน ตายแบบลำหัว ตายคือเที่ยงที่ดี เที่ยงที่ดีทุกวันนี้ เป็นน้ำฐานหม้อ อากาศดี อากาศดีๆ เบิ่งดีๆ บั้งไฟบ่ผ่าน เออ โอ้ จะได้มีงานเด้ ก็มาได้ ทางที่เดี๋ยวก็ตามตลาด ซ้อเบียร์สั่งลุยนะครับ จุดก่อน กันชายอ้นกับคุณอ้นเพิ่น ชายอ้นกับคุณอ้น ชายอ้นเพิ่นกับแช่เพิ่นอยู่ ชายอ้นกับคุณอ้น อยู่ไสวะนี่ อยู่เขาสวนกวาง บ่แม่น อยู่ไอ้ภูผาม่านบ่นี่ ที่บอกก็อยู่จังหวัดเลย ผู้ใดมาหาเราเด้อ ค่ำแล้ว ค่ำแล้ว ได้ซ้อครับ เท่าไหร่ ราคาต่าง เอาไปใส่ข่อยอีก อยากไปหามันเว้ย ต่าง ต่าง อันนี้ซ้อมาตามบ้าน อันนี้ซ้ออีก ซ้อเบียร์ บ่ บ่ ต่าง บ่ บ่ ต่าง ต่าง 69 เซนปลาย 200 บ่แม่น บ่แม่น อันนั้นบ่แม่น 69 ปลาย 200 เชิญ ครับผม ครับผม ไม่ได้ทำอะไรหรอก ครับผม อันนี้ได้แค่ยังดีกว่าไม่เห็น เดี๋ยวที่สองพันเพิ่นนี่เนาะ ไปพี่น้อง สร้าง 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 มันมาในไทยวันสุดท้ายนะ ก็เลยเอาไว้ พอทำเราเป็นภาษาว่าอันนี้ของชาวบ้าน 60 90 ปลาย 200 ขยับครับ มันจะทันก่อนนะครับ ขยับเลย ขยับ ก็สูงเด้อ มันสอบครับหลาน ขยับครับ ขยับ ก็เบียร์ฟังลุย เอ็มละไป เอ็มละไป เอาละ เอาละ มันออกมาครับ เอาละ ไปตามแล้ว ต่อไปตามแล้ว นี่ให้มาเตี้ย ครับ ตลาดมันคือทำก่อนเด้อ อันนี้บ่แม่นช่อมะขามหวานนะครับ อันนี้ช่อเบียร์สั่งลุยนะครับ ก็บักขามหวานจุดบั้งสุดท้ายนะครับ สามสี่บั้ง สี่บั้งห้าบั้งสุดท้ายใช้เวลาเกือบ 2 ชั่วโมง พี่น้องก็สู้รับด้วยเนี่ย หนาหูหนาตาคือเก่า ทางคืน ทางคืน เอาไว้เด้อ ถ้ามันแล้วจะได้เห็นว่าประกัน ช่อเบียร์สั่งลุยนะครับ บั้ง แม่น เอาได้ไป โอ้ย มันยืด เขาดังสองข้อฟัง แม่นแล้ว แม่นแล้ว จำเป็นแหละ ช่อเบียร์สั่งลุย บั้งไฟล้านมื้ออื่นนะครับ เพิ่นว่าสามบั้งเพิ่นเด้อมื้ออื่น บ้านธาตุนะครับ ไผอยู่ใกล้ๆ นะครับ บ้านธาตุอาจสามารถนะครับ จูดแต่เช้า 4 โมงเช้านะครับ จูดแต่เช้าเด้อมื้ออื่น 4 โมงเช้าเด้อ ออกแต่ 8 โมง แต่มันอยู่ช่วงแรก มันอยู่นับแล้ว ขึ้นบ่ เหรียญขึ้นบ่ เหรียญขึ้นอยู่บ่ เออ เดี๋ยวจังนี่ขึ้นก่อน เวลาจงโชคดี สาม สอง หนึ่ง ไป โอ้ย บั้งใดก็ได้ บั้งใดก็คือกันเบิด มันไปทางแดนอยู่บ่หาย ลำดาบ ลำดาบไหลแต่เช้า เช้าค่ำ มาโซ่ มื้อนี้มาเบิ่งบั้งไฟลำดาบตัวมัน มหกรรมบั้งไฟลำดาบ เอาเรื่องไปคุยกันต่อบักขามหวานเลยนะครับ คุยกันต่อบักขามหวานเลยนะครับ เอาแล้ว แล้ว ที่ 6 7 คุยกันแล้วจะ คนก็แดง เราได้บทสูงนะครับ สำหรับทีมงานของกองเชียร์เนี่ย เบาได้ไม่สูง โอ้ย เอาคนเอา ตอนนั้นบ้านมีเบิร์ดพัน เห็นอยู่ปะ ใส่วะ โอ้นเด้ กลางกลาง กลาง ผ่านบ่หลายนะครับ ถึงห้าบั้งบ่บุ เดี๋ยวต้องสรุปผลตอนแรกนะครับ เดี๋ยว ผมมีงานติดต่อเข้ามาอยู่ร้อยสุดท้ายครับ สำหรับทีมงานของกองเชียร์เนี่ย ผมกำลังได้ 120 นะครับ จากนั้นผมก็ได้ 600 บวกไปบวกมา บวกมาบวกไป เลข 200 จักสิฮอดบ่ฮอด เส้นทางของเรา สวยปะ นี่คืองามจัง ขาว จัดการแบ่งปันกันให้เสร็จสรรพเรียบร้อยแล้วนะ คุยกัน เห็นอยู่บ่ ก็ของน้ำหวานครับ เห็นอยู่บ่ พยานเลย เส้นบาทที่ร่วม มาต่อเลยครับ ก็ของน้ำหวานต้องยกมือปล่อยออกเลยนะครับ แต่ว่าน้ำปลาแห้ง น้ำปลาของขอไปครับ หอดเพื่อนแล้ว 180 บาทไป 60 ครับ ก็ของน้ำหวาน ตามลงมา ริง ดังเท่าไหร่ล่ะดัง ที่หกบ่ 193 193 นะครับ ซ้อเดีย ลงรถลงมองปลอดภัย ประเทศเชิญ ขอบคุณกรมทางหลวงชนบทผู้ให้การสนับสนุนนะครับ ให้เกียรติทำการทีมงาน กับงานประเพณีบุญบั้งไฟของพี่น้องทางเทศบาลป่าติ้ว ประจำปี 2566 67 ประจำ หน้าที่เบิ่งหาเนี่ยเป็นหน้าที่ของจับเวลา หน้าที่ของพี่น้อง มาตั้งแต่เบิ่งคู่กรณี ทุกจุดทุกหม่องเรียบร้อยปลอดภัย ขึ้นสูงสูง ลงช้าๆ ตกใกล้ๆ ได้หลายๆ พ่อพระน้ำหวาน จงจบ สาม สอง หนึ่ง ไป ควันบัง 26 เมตร เดินทาง มีเดี๋ยวเตะไปได้สบายมาก โอ้ย โอ้ โอ้ นี่บั้งสุดท้ายแล้วนะครับ ยุงกัด นี่มีกลุ่มควันอยู่กลางนะครับ หมุนลงมา ตรงๆ นะครับ ลงตรงๆ เลยบั้งนี่ ก็มะขามหวาน แต่ว่าแต่เก่าเพิ่นไปลำดาบเพิ่นก็ได้เวลาหลายอยู่เด้ ซ้อมะขามหวาน ให้ความสนใจครับ นี่เลยนะ ร้อยมากเลย 100 วิแล้ว ยังสูงอยู่ 270 จังเป็นไต กลางควันดำ ซ้ายควันขาว ขวาควันดำ นั่นคือตำแหน่งหาง หมุนตัดหัวตีโค้งกินแล้ว เบา บ่หายดอก ถ่าก่อน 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 อย่าฟ้าวหยัง คันผู้ใดเทหน้าขึ้นฟ้าได้เห็นเบิดบั้ง นอกจากคนตาบอด ได้ฮอดแล่นหลบ นะครับ บ่แน่ใจนะครับ เบิ่งกันไปเรื่อยๆ เบิ่งคู่กรณี เรื่องเบิ่งหางให้เป็นหน้าที่ของจับเวลา เวลาในตอนนี้ขยับมาที่ 200 มาไป 200 แล้วนะครับ รถจับไปเรียนเปรย์ได้มันสีเลย เรียนยาก มื้ออื่นมีบั้งไฟล้านนะครับ บั้งหนึ่งเนี่ยเป็นเพชรน้ำปาด ถ้าจำบ่ผิดเนาะ แต่ว่าพลายดำเพิ่นว่ามีสามบั้งนะครับ แล้วก็บั้งไฟแสนประมาณ 34 บั้งนะครับ เดี๋ยวจะหารายการอยู่นะครับ มื้อแลง คือบั้งไฟนะครับ บ้านธาตุโพนเมืองนะครับ มื้ออื่น เพิ่นน่าจะจุดแต่เช้าอยู่ดอก เบิ่งกันไปเรื่อยๆ เบิ่งกันไปก่อน 240 ผ่านไป 240 แล้วนะครับ เบิ่งไป เบิ่งไป เดี๋ยวเดินไปเบิ่งไปก่อน คนก็ยังเต็มอยู่นะครับ คนยังเต็มไฮ่นาอยู่ หมอลำก็บ่ทันเลิก เจ้าตัวไปที่หมายลงกองเตา เจ้าอย่าได้ฟังเป่าดาวลอยจังคอยลง เจ้าสิ มันมีอันนี้มาบัง มันหน่อย หม่องนี้ ก็หม่องนี้มีขาวๆ มาบัง เบาๆ เบิ่ง ที่ใสวะ 290 แล้วนะครับ ช่อมะขามหวานบั้งสุดท้าย ในสีขาวนี่นะครับ เส้นขาว ไปในสีขาวๆ มันเป็นขาวต่างๆ นะครับ เป็นสีทางต่างๆ โยกเบาๆ ลงเบาๆ 310 คะแนนมา เลข 60 หวานเจี๊ยบ เลข 70 หวานเจี๊ยบ 400 ลงไปเลย เอารางวัลเลยครับ เอารางวัลได้เลย เอารางวัลได้เลย ตอนนี้ได้ 30 นะครับ เลข 400 นี่ ไม่ได้ฝาเกิน ฝาเขาเกิน มันจะเป็นตัว นี่มันสิหลุดออกมาจาก ตอนนี้ได้ 400 กว่า 70 80 ได้ 420 พุ่นล่ะ ไป 400 410 วิ 440 บ่ถึงก็ดอก เพราะว่าตอนนี้มันได้ 355 แล้ว เห็นบ่ตามกล้อง มาถึง ดูที่เลข 4 เลย เอ้ย เห็นแล้วบ่ มาเห็นนะครับ เวลาหางไปดิ หางไปใส่ ได้เห็นหางไฟบ่ ฟัง หางไฟ นี่ อยู่ในป่า โอ้ นี่ได้เห็นแล้ว บอกเข้ามา แล้ว เออ นี่ ก็มะขามหวานนะครับ ครับพร้อมกัน โอ้ นี่ 400 400 400 400 420 30 420 20 420 เออ 20 ผมไปเลยล่ะ ตามลงมา 420 300 415 โอ้ 415 นะครับ 415 วิ ก็มะขามหวาน ส.พรพิมลได้แชมป์นะครับ มื้อนี้นะครับ 440 นะครับ ทำเวลาสูงสุดมื้อนี้ ไปลำดาบเป็นส่วนหลายเนาะมื้อนี้ เดินไปเบิ่งบั้งไฟประเพณีนะครับ โอ้ มันจะไม่เสียบลูกชิ้น เป็นตาย้านแฮง โอ้ 415 นะครับ ช่อมะขามหวานบั้งสุดท้าย ปวดเยี่ยวเลยบัดนี้ โอเคครับ มื้ออื่นพ้อกันนะครับ ไปแล้วครับ มื้ออื่นพ้อกัน บ้านธาตุไฟล้าน นี่เจอกัน ติดตามมันได้เบิ่งหลายๆ กันเลย เบิดค่าโค้งนะครับ เซียนไล่นี่ เบิ่งคนเต็มไฮ่นา ในการแข่งขันกีฬาไทยเทศกาลที่รวมเป็นทีมเราก็ส่งขึ้นลงเวทีก่อนนะครับ ก็บั้งไฟที่ได้อันดับที่ 1 ที่ 2 ที่ 3 ก็คงจะรับทราบ ช่อมะขามหวานได้ 415 นะครับ 415 วินาที จะได้มอบให้เรียบร้อยนะครับ ต้องอย่าเพิ่งกลับนะครับ ที่รางวัลที่ตัวเองได้ที่ 1 ที่ 2 ที่ 3 นะครับ เอายางไปนี่บ่พี่เบ้ เอายางมาไปนี่บ่ เทศบาลอำเภองิ้วได้จัดรางวัลไว้รอกับท่านอยู่แล้วนะครับ ก็ต้องขอขอบคุณ เอายางมาไป ผู้ที่นำบั้งไฟเข้ามาแข่งประกวดนะครับ มาแข่งขันประชันกันใน 415 นะครับ ของอำเภอป่าติ้วของเราในปีนี้นะครับ ที่ได้ร่วมกินร่วมใจ เสียสละทั้งกำลังกายกำลังใจ ส.พรพิมลนะครับ มาร่วมช่วยกัน ต้องขอขอบคุณเป็นอย่างสูงนะครับ ในวันโอกาสนี้ 440 นะครับ อันดับที่ 1 นะครับ ที่ 2 ที่ 3 ก็คงจะรู้ตัวดีนะครับ จะมารอรับรางวัลก่อนนะครับ รางวัลที่ 1 นะครับ ทีมงาน ส.พิมลพรนะครับ 440 นะครับ อันดับที่ 1 ของปีนี้นะครับ ของอำเภอป่าติ้วของเรา ส.พรพิมลนะครับ ส.พรพิมลนะครับ 440 นะครับ อันดับที่ 2 นะครับ เทพศิริ 418 นะครับ ลำดับที่ 3 นะครับ จบครับ จบ